అందరికి ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 1 క్లాస్లో 18 రోజుల గీత క్లాస్లో ఈరోజు 14వ అధ్యాయం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. नमः ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्ति वेदान्त स्वामी इति नामिने. नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे. हे कृष्णा करुणा सिंधु दीनबन्धो जगत्पते गोपेश गोपिका कान्त राधा कान्त नमोऽस्तुते. तप्तकाञ्चन गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्रीकृष्ण चैतन्य प्रभु नित्यानन्द श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृन्द. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ. సో 14వ అధ్యాయం నిన్న క్షేత్రజ్ఞ విభాగ యోగం చూసాం. 13వ యోగం నిన్న అది జ్ఞానయోగంలో ప్రారంభ అధ్యాయం. ఈరోజు జ్ఞానయోగంలో నెక్స్ట్ అధ్యాయం ఏంటి అంటే 14th ప్రకృతి త్రిగుణాలను సూచించే గుణత్రయ విభాగ యోగము. గుణత్రయ అంటే 3 గుణాలు అని. ఆ 3 గుణాలు ఏమిటో చూస్తూనే ఉన్నాం మనం మొదటి నుంచి కూడా. ఏంటి? సత్వరజస్ తమో గుణాలు. సో ఈరోజు ఈ అధ్యాయంలో ఈ సత్వరజస్ తమో గుణాల గురించి వివరంగా ఇంకా చూడబోతున్నాం అన్నమాట. ఇది మొట్టమొదటిగా భగవాను వాచతో ప్రారంభం ఈ అధ్యాయం. श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे పరాం సిద్ధిం ఇతో గతాః. భగవంతుడు అంటున్నారు ఏమని? దేనిని తెలుసుకుని మునులందరూ కూడా అత్యున్నతమైనటువంటి జ్ఞానాన్ని సాధించారో అలాంటి జ్ఞానాలన్నింటిలోకి కూడా ఉత్తమమైన జ్ఞానాన్ని, జ్ఞానానాం జ్ఞానముత్తమం అంటే జ్ఞానాలన్నింటిలోకి కూడా ఉత్తమమైన జ్ఞానాన్ని, ఆ దివ్యమైన జ్ఞానాన్ని నేను పరం భూయ అంటే తిరిగి మళ్ళీ అని ప్రవక్ష్యామి చెప్తాను. ఏది? పరం అంటే ఈ దివ్యమైన జ్ఞానాలన్నిట్లోకి ఉత్తమమైన ఈ దివ్యమైన జ్ఞానాన్ని నీకు మళ్ళీ చెప్తాను. యజ్ఞాత్వ దేనిని తెలుసుకుని మునయ సర్వే మునులందరూ కూడా పరాం సిద్ధిం పరమ సిద్ధత్వాన్ని ఇతో గత పొందారో అది నీకు ఇప్పుడు చెప్తాను అంటున్నారు. ఇదం జ్ఞానముపాశ్రిత్య ఒక నిమిషం. మమ సాధర్మ్యమాగతాః సర్గేऽపి నోపజాయంతే
ప్రళయేన వ్యధంతి చ. ఈ జ్ఞానాన్ని ఆశ్రయించిన వాళ్ళు మమ సాధర్య మమ సాధర్మ్యం ఆగత, అంటే నా సాధర్మ్యానికి వస్తారు. అంటే ఇక్కడ డైరెక్ట్ మీనింగ్ నా సాధర్మ్యం అంటే భగవంతుడి యొక్క ధర్మం అంటే ఏమిటి? తత్వం, ప్రాపర్టీ, లక్షణం. ఎగ్జాంపుల్ ఏమిటి అంటే ఉప్పు యొక్క ధర్మం ఏమిటి అంటే ఉప్పుగా ఉండడం దాని లక్షణం. పంచదార యొక్క ధర్మం ఏమిటి అంటే తీయగా ఉండడం లక్షణం. ధర్మము అంటే అలా ఒక వస్తువు యొక్క లక్షణం అని చెప్పొచ్చు. సో భగవంతుడి ధర్మం, ఆయన లక్షణం ఏమిటి? సచ్చిత్తానందమూర్తి. ఆయన నిష్కల్మష ప్రేమతత్వం ఉన్న భగవంతుడు, పవిత్రుడు, నిష్కల్ముషుడు. ఇవన్నీ కూడా భగవత్ లక్షణాలు. సచ్చిత్తానందం అంటే సత్ అంటే సత్, మామూలు మాటల్లో నిజం చెప్పడం. కానీ ఇక్కడ సత్ అంటే ఏమిటి? నిత్యమైనది, శాశ్వతమైనది, మార్పు లేనిది, ఎప్పుడు కూడా మార్పు లేనిది. ఉదాహరణకి ఎప్పుడు మనం చెప్ చిన్న ఎగ్జాంపుల్ ఏమిటంటే ఇక్కడ ఒక కాగితం పుస్తకం ఏదో ఉన్నది. ఆ కాగితం కానీ పుస్తకం కానీ ఈ రోజున అలాగే అది పుస్తకమే లేదా కాగితమే, కానీ మరి 100 రోజులు 100 సంవత్సరాలు పోయిన తర్వాత అదే పుస్తకం పుస్తక రూపంలో ఉంటుందో పొడైపోతుందో తెలియదు కదా, క్షీణించిపోతుంది, తరిగిపోతుంది. అలాగే మరి పక్షి ఉన్న, చెట్టు ఉన్న, మరి జంతువు ఉన్న, ఆఖరికి మనమైనా ఎప్పటికీ ఉండం కదా ఇదే ఆకారంలో. ఎప్పటికో అప్పటికి ఈ ఆకారం పోతుంది. కాబట్టి ఏది పర్మనెంట్గా ఉండదు. పర్మనెంట్గా ఉండేది ఎవరు అంటే భగవంతుడు, ఆయన అంశ అయిన ఆత్మ అని మనం నేర్చుకోవాలి ఈ ఫస్ట్ లెవెల్లో. సో అందుకనే అది సత్యము. ఇవన్నీ కూడా సత్యం కాదు అంటే సత్యం కాకపోవడం ఏంటి? నేను ఉన్నాను, ఇది నా బాడీ కదా, నిజమే కదా అనుకుంటాం. అలాగే ఇది పుస్తకం, మరి ఇది నిజమే. కానీ పుస్తకం ఈ రోజు నిజం, 100 సంవత్సరాల తర్వాత అది పొడైపోతే ఇంకా అక్కడ పుస్తకం ఏముంటుంది? కాగితం. ఈ రోజున అది కాగితమే. 100 సంవత్సరాల తర్వాత కాగితం అలా ఉండదు కదా, పొడైపోతుంది. అప్పుడు అది కాగితం కాదు. కానీ సో సత్యము అంటే ఎప్పటికీ మార్పు లేకుండా అలాగే ఉండేది. మనం ఎవ్వరం కూడా అలా ఎప్పటికీ మార్పు లేకుండా ఉండం. మరి సృష్టి కూడా అలా ఉండదు, ఎప్పటికీ విలీనం అయిపోతూ ఉంటుంది ఎప్పటికప్పటికి. కాబట్టి మార్పు లేకుండా అలాగే ఉండేది ఎవరు అంటే భగవంతుడు. అలా మార్పు లేకుండా శాశ్వతంగా అదే అలాగే ఉండే దానినే సత్యము అంటారు. అందుకే భగవంతుణ్ణి ఓం తత్సత్ అని చెప్పి ఋషులందరూ కూడా పిలుస్తూ ఉంటారు. వేదాలు మరి యాగాలు యజ్ఞాలు చేసేటప్పుడు, వేద మంత్రాలు చదివేటప్పుడు ఓం తత్ సత్, ఆ సత్యమా అంటూ భగవంతుణ్ణి సంబోధిస్తారు. సత్యము అంటే ఎప్పటికీ మార్పు లేకుండా ఉండేది అని. అది భగవంతుడు, ఆయన అంశ అయిన ఆత్మ. కాబట్టి భగవత్ తత్వం ఏమిటి అంటే సత్తు. చిత్ అంటే ఏమిటి? ఆ సత్యాన్ని ఎరిగినటువంటి జ్ఞానం. ఏది సత్యము ఏది అసత్యము అనేది తెలుసుకున్న జ్ఞానం. ఆ రెండు ఉన్నప్పుడు తెలిసినటువంటి జ్ఞానం. భగవంతుడు జ్ఞానమూర్తి, ఆయన సర్వజ్ఞానమయుడు కదా మరి. సో సత్ చిత్ రెండు ఉన్నాయి భగవంతుల్లో. సత్ ప్లస్ చిత్ ఈజ్ ఈక్వల్ టు ఏమవుతుందంటే ఆ సత్యం, ఆ సత్యము ఎప్పుడూ ఉన్న ఆ జ్ఞానము నిత్యానందాన్ని ఇస్తాయి. అందుకే భగవంతుడు ఎప్పుడు కూడా పవిత్రుడు, కల్మషరహితుడు, మరి ఇంద్రియ ప్రలోభరహితుడు, కాబట్టి గుణరహితుడు. కాబట్టే ఆయన ఎప్పుడు కూడా ఆనందమే. సత్ చిత్ ఆనందం. సో ఎవరైతే ఆత్మతత్వం కూడా అదే. ఎందుకు అంటే భగవంతుడి యొక్క అంశ కాబట్టి. మనలో అందరిలో ఉన్నది ఆ తత్వం. కానీ మనం ఈ కోరిక అనే ముసుగు కప్పివేయడంతో మనం ఆ తత్వాన్ని చవి చూడలేకపోతున్నాం. కాబట్టి ఇది మనం ఫోర్త్ ఆ చాప్టర్స్లోనే చూస్తాం, సెకండ్ థర్డ్ చాప్టర్స్లోనే. సో సెకండ్ చాప్టర్లో బ్రీఫ్గా భగవద్గీత గురించి మొత్తం కూడా చెప్పడం జరిగింది, అక్కడ చూస్తాం లాస్ట్లో మనం. సో అందుకని మనలో కూడా ఈ తత్వం ఉంది కానీ చూడలేకపోతున్నాం. ఎవరైతే ఈ జ్ఞానాన్ని ఆశ్రయించారో వాళ్ళు ఈ తత్వానికి రాగలుగుతారు. భగవత్ తత్వానికి అంటే వాళ్ళు ఈ తత్వాన్ని చవి చూడగలుగుతారు. అంటే మాటలతో కాదు, వాళ్ళు అనుభవపూర్వకంగా ఆ గుణాన్ని వాళ్ళు ఎక్స్పీరియన్స్ చేయగలుగుతారు, ఆ గుణాన్ని పొందగలుగుతారు. సో ఈ జ్ఞానాన్ని గనక ఆశ్రయిస్తే
అప్పుడు మరి అలాంటి గుణాన్ని మనం ఎక్స్పీరియన్స్ చేయగలిగినప్పుడు ఆ సచ్చిత్తానంద తత్వాన్ని భగవంతుడి యొక్క ధామానికి అర్హులమవుతాం. సో అది ఇక్కడ భగవంతుడు చెప్పేది. మరి ఆయన పరంధామానికి వెళ్ళాలి అంటే భగవతత్వాన్ని మనం అర్థం చేసుకోవాలి అనుభవపూర్వకంగా. సో అలా అర్థం చేసుకున్న వాళ్ళు ఈ జ్ఞానాన్ని ఆశ్రయించినప్పుడు వాళ్ళకి సాధ్యపడుతుంది. అలా వాళ్ళు గనక నా సాధర్మ్యాన్ని రాగలుగుతారు. అప్పుడు సర్గేపినోపజాయంతే, అంటే సృష్టి సమయంలో ఉపజాయంతే, వాళ్ళు మళ్ళీ జన్మించరు. ప్రళయే నవ్యధంతి, ప్రళయ సమయంలో వ్యధ నా చెందరు. వ్యధ అంటే వ్యధ చెందరు, నా వ్యధంతి అంటే ఆపోజిట్, వ్యధ చెందరు. చ అంటే మరియు, అంటే సృష్టి సమయంలో జన్మించరు, మరియు ప్రళయ సమయంలో వ్యధ చెందరు, అంటే ప్రళయ సమయంలో నాశనం కారు. అంటే సృష్టి ప్రళయం ఎక్కడ జరుగుతాయి? ఈ భౌతిక ప్రపంచంలో. సో సృష్టి సమయంలో జన్మించరు, ప్రళయం అప్పుడు మరి నాశనం కారు. అంటే మళ్ళీ ఈ భౌతిక ప్రపంచంలో వాళ్ళు మళ్ళీ పుట్టరు. అంటే జనన మరణ చక్రం నుంచి విముక్తి పొందారు, అంటే మోక్షం పొందారు, అంటే భగవద్ధామానికి వెళ్ళగలిగారు అని అర్థం. కాబట్టి ఈ జ్ఞానాన్ని ఉపాశ్రయం చేసిన వాళ్ళు, ఆశ్రయించిన వాళ్ళు ఈ రకంగా భగవంతుణ్ణి చేరుకోవచ్చు. సో భగవంతుని చేరుకోవడానికి మార్గం ఏదో ఈ చాప్టర్లో, ఈ శ్లోకంలో కూడా చూస్తున్నాం. ఏమిటి అంటే ఇక్కడ చెప్పబోయే జ్ఞానాన్ని ఆశ్రయించడం. ఇప్పుడు ఏం చెప్తారో ఈ అధ్యాయంలో ఆ జ్ఞానాన్ని ఆశ్రయించడం. సో ప్రతి అధ్యాయానికి మరి యోగం అనే పేరుంది. యోగం అంటే భగవంతుడితో ఆ సంబంధాన్ని ఏర్పరచుకోవడం. అంటే సంబంధం ఏర్పరచుకోవడం అంటే భగవంతుడిని అర్థం చేసుకోవడం, అంటే భగవంతుడి యొక్క తత్వం ఏమిటో తెలుసుకోవడం, అంటే అనుభవపూర్వకంగా తెలుసుకోవడం, మాటలతో కాదు అని అర్థం. కాబట్టి ఆ యోగా ఎలా ఆ యోగాలోకి వెళ్ళాలి, ఎలా ఆ భగవతత్వాన్ని మనం అలవర్చుకుని సచ్చిత్తానంద తత్వాన్ని మనం చూడగలగాలి, మనలో ఉన్న ఆత్మతత్వం అది ఏమిటో మనం తెలుసుకోగలగాలి అనుభవపూర్వకంగా. ఎలాగూ అనుకున్నప్పుడు ఈ జ్ఞానాన్ని ఆశ్రయిస్తే మనం చేరుకోవచ్చు అంటున్నారు. సో ఇలా ఈ తత్వాన్ని చేరుకోవడానికి మార్గాలు చెప్పేటటువంటి శ్లోకాలు కనీసం ఒక్కటి ఆర్ మోర్ దెన్ ఒకటి ఉంటుంది. కాబట్టే ప్రతి అధ్యాయానికి యోగము అని పేరు అన్నమాట. మమయో నిర్మహద్బ్రహ్మ తస్మిన్ గర్భం దధామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. సో ఈ బ్రహ్మము అని పిలువబడే ఈ మహత్తత్వం మరి గోలోక చాట్ చూడని వాళ్ళు ఎవరైనా ఉంటే హ్యాండ్ రైస్ చేయండి ఒకసారి. సంభవ సర్వభూతానాం తతో భవతి భారత. సో ఈ బ్రహ్మతత్వం బ్రహ్మం అని పిలుస్తూ ఉంటాము. అది మరి భగవంతుడిని బ్రహ్మం అని, అలాగే పరమాత్మ అని, భగవాన్ అని మూడు రకాలుగా మనం భగవంతుడిని పూజించవచ్చు అని చెప్పారు. మూడు రకాలుగా పూజించే వాళ్ళు ఉంటారు. బ్రహ్మతత్వం భగవంతుడు అనుకుని పూజించేవాళ్ళు, అందరి హృదయాల్లో ఉన్న పరమాత్మని పూజించేవాళ్ళు, భగవన్ రూపాన్ని పూజించేవాళ్ళు, ఇలా ఉంటారు అని చెప్పి చెప్తున్నారు. సో అలా ఆ బ్రహ్మతత్వం ఏమిటి అంటే ఆ ఆ ఆ మహత్తత్వమే పుట్టుకకు కారణం. సో హ్యాండ్ రేస్ చేయమంటే మరి శోభారాణి మాతాజీ హ్యాండ్ రేస్ చేశారు. సో మిగిలిన వాళ్ళంతా చూసినట్లే కదా, ఒక్కరే చూడలేదు. మిగిలిన వాళ్ళంతా చూసారా? ఓకే, వెరీ గుడ్. ఇంకా ఎక్కువ మంది చూడకపోతే మరి చూపించవచ్చు ఒకసారి. సంధ్య మాతాజీ చూడలేదంటున్నారు. ఓకే, ఫ్యూ పీపుల్ ఉన్నారు చూడని వాళ్ళు. ఓకే, సో అయితే చూద్దాము. రేపు చూపిస్తాను తప్పనిసరిగా. ఓకే, ఇవాళ వీలైతే టైం ఉంటే ఈరోజు చూద్దాము. సో ఈ గోలోక చార్ట్
సో ఇక్కడ ఏం చెప్తున్నారంటే బ్రహ్మం అని పిలువబడే ఈ మహత్తత్వం పుట్టుక కారణం. అయితే తస్మిన్ గర్భం దధామ్యహం, అన్ని సంభవ సర్వభూతానం, అంటే అన్ని జీవరాశులు సంభవింపజేసేటట్లు దాని యొక్క ఆ బ్రహ్మం యొక్క గర్భంలో మరి బీజాన్ని ఉమ్, నాటినది నేనే అని చెప్తున్నారు. సో అన్ని ప్రాణుల జననాలు సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేనే బీజ ప్రదానం చేస్తాను. తస్మిన్ గర్భం దధామి అహం. సో ఆ దాంట్లో బీజ ప్రదానం చేసింది నేనే అంటున్నారు. సో భగవంతుడు ఈ బ్రహ్మతత్వం అంటే కూడా భగవతత్వం అంటూ ఉంటారు కదా. సో ఆ బ్రహ్మతత్వంలో మరి అన్ని ప్రాణులు ఈ సృష్టి సంభవింపజేయటానికి బీజ ప్రదానం చేసింది నేనే అని భగవంతుడు చెప్తున్నారు. సో ఇక్కడ దాన్ని మరి బ్రహ్మతత్వం అంటే మరి బ్రహ్మదేవుడు సృష్టిస్తాడు అని మనందరం చెప్పుకుంటూ ఉంటాం కదా. సో ఆ సృష్టి బ్రహ్మదేవుడు ఎలా సృష్టిస్తున్నాడు అంటే మరి భగవంతుడు ఆయనకు ఆ శక్తి ఇవ్వబట్టి. సో మొట్టమొదటి ఈ సృష్టిని క్రియేట్ చేసినప్పుడు వేదాల్లో కూడా ఉంటుంది, మనకి భాగవతంలో కూడా చెప్తారు. వేదాల్లో కూడా పురుష సూక్తంలో భగవంతుడు ఏ రకంగా ముందు ఈ సృష్టిని సృష్టించడం, మొట్టమొదటి జీవి బ్రహ్మదేవుడు, ఆయనకి సృష్టి చేయడానికి ఆ శక్తి కోసం ఆయన 1000 సంవత్సరాలు తపస్సు చేయడం, ఆ తర్వాత ఆయనకి ఆ శక్తి రావడం, ఇదంతా మనం అక్కడ పురుష సూక్తంలో కూడా చూస్తాము. సో అప్పుడు బ్రహ్మదేవుడికి ఆ భగవంతుడు ఆ శక్తిని ప్రసాదించడం జరుగుతుంది. సో ఇక్కడ మరి ఈ గోలోక చాట్లో మనం ఈ భౌతిక ప్రపంచం ఎలా ఉంటుంది, భగవంతుడు సృష్టించిన ఈ ప్రపంచం అనేది చూస్తాం. సో ఇది గోలోక చార్ట్, ఈ భౌతిక ప్రపంచం. సో కనిపిస్తోంది కదా ఇది అందరికీ. ఇది ఈరోజు మాతాజీని పోస్ట్ చేయమని అడుగుతాను. మీకు ఇది పోస్ట్ చేస్తే మీరు వివరంగా చూసుకోవచ్చు. ఈరోజు మీకు ఇది భౌతిక ప్రపంచం ఇలా ఉంటుంది. సో ఇక్కడ మహత్తత్వం అన్నారు కదా, ఈ మహత్తత్వంలో నుండి ఈ భౌతిక ప్రపంచం ఉద్భవించింది అనమాట. అందుకే దీని టాప్ మోస్ట్ లేయర్ ఏమిటి అంటే మహత్తత్వం. సో ఈ మహత్తత్వంలో ఈ బీజ ప్రదానం భగవంతుడు చేయబట్టి లోకాలన్నీ కూడా సంభవించాయి. బ్రహ్మదేవుణ్ణి మరి సృష్టికి అక్కడ చేయమని ఆయన్ని నియమించడం జరిగింది. ఈ సృష్టి గురించి ఆయన అంతా కూడా చూసుకోవడం, సృష్టి లయాలు చేయడం. అయితే ఇదంతా కూడా మరి ఈ మహత్తత్వం నుంచి ఉద్భవించింది. ఇదంతా ఈ మహత్తత్వంలో ఈ బీజ ప్రదానం చేసింది నేనే అంటున్నాను. సో ఈ మహత్తత్వం పైన ఉన్నది అన్నిటికంటే అందుకని దాని తరువాత మరి ఈ అహంకారము, తర్వాత పంచభూతాలు ఉన్నాయన్నమాట ఈ సమస్త భౌతిక ప్రపంచం చుట్టూ. పంచభూతాలు అగ్ని, నీరు, వాయువు, భూమి, ఆకాశం. సో ఇవన్నీ కూడా మరి అక్కడ ఉన్నాయి. ఆ తర్వాత లోపల ఈ 14 లోకాలు ఉన్నాయి. సో పైన అన్నిటికంటే బ్రహ్మలోకం, సత్యలోకం, తర్వాత తపోలోకం. మరి 4 బ్రహ్మకుమారులు ఉండేది. ఆ బ్రహ్మకుమారులు ఎవరు? సనక సనందన సనాతన సనత్ కుమారులు. వీళ్ళు మరి చిన్న పిల్లల్లానే ఉంటారు, ఎప్పుడు చూసినా ఒక 5 సంవత్సరాల పిల్లల్లాగా. కానీ వాళ్ళు మహాజ్ఞానులు. చివరికి ఆ జ్ఞానులైన తర్వాత భక్తి, పూర్తి భక్తిలో ఉన్నవాళ్ళు ఆ బ్రహ్మకుమారులు 4. జనలోకం అంటే ప్రజాపతులు ఉండేది. మహర్లోకం మరి ఈ మునులు ప్రజాపతులు అక్కడ కూడా ఉంటారు. ఆ తర్వాత మధ్యలో భూలోకం ఉంటుంది. కింద అతల సుతల వితల తలాతల మహాతల రసాతల పాతాళ లోకాలన్నీ కింద ఉంటాయి అన్నమాట. సో వీటిని క్లుప్తంగా పైలోకాలు, మధ్యలోకం, కింద భూలోకం, అందుకే ముల్లోకాలు అంటాం. కానీ అసలు 14 లోకాలు ఉన్నాయి ఇక్కడ. మరి మనం ఈ 14 లోకాలు, ఈ భౌతిక ప్రపంచంలో ఉన్న 14 లోకాల్లో లోకాలు ఎలా ఉద్భవించాయి అంటే మరి భగవంతుడు ముందు విస్తరణ జరిగిందనమాట. సో ఇక్కడ మనం ఈ భూలోకంలో మధ్యలో ఉంది కదా, హరే రామ హరే హరే కృష్ణ మంత్రాన్ని మనం జపిస్తే ఈ మంత్రం ఎక్కడికి వెళ్తుందో మనకు చూపిస్తున్నారు భూలోకం నుంచి. ఇది ఇలా ప్రయాణం చేసి మరి ఇలా దారంలాగా మీకు ఈ మంత్రం కనిపిస్తుంది కదా. ఇక్కడ ఇదేమిటి? వైకుంఠం, వైకుంఠ లోకంలోకి వెళ్తోంది. అక్కడ లక్ష్మీనారాయణులను చూస్తున్నాము.
ఆ తర్వాత మళ్ళీ అక్కడి నుండి కూడా ఇలా ప్రయాణం చేసి ఇంకా పైకి వెళ్తోంది. ఎక్కడికి వెళ్తోంది అంటే కృష్ణలోకానికి వెళ్తోంది. సో అక్కడ రాధాకృష్ణులు మళ్ళీ చుట్టూ 8 ముఖ్యమైనటువంటి 8 మంది గోపికల పేర్లు ఇవి చూస్తున్నాము. సో ఇది కృష్ణలోకం అన్నమాట. సో అక్కడికి వెళ్ళి మన యొక్క ఈ మంత్రం భగవంతుణ్ణి చేరుతుంది అని చెప్పి మనకు ఒక సూచన ఇక్కడ చూపిస్తున్నారు. సో అన్నింటికంటే పైన ఉన్న ఈ భగవంతుడి లోకం కృష్ణలోకం గోలోక బృందావనం అంటారు. ఆ తర్వాత మరి కింద మరి వైకుంఠం భగవంతుడు యొక్క అక్కడ నారాయణుడి రూపంలో ఇక్కడ ఉన్నారు. ఆ తర్వాత మరి దాని కింద ఈ బ్రహ్మజ్యోతి భగవంతుడి యొక్క ఆ జ్యోతి ఆ బ్రహ్మతత్వం అని మనం చెప్తున్నాం కదా, ఆయన యొక్క కాంతి ఉంటుందంటున్నారు. ఆ తర్వాత కారణోదక సాయి విష్ణువుగా ఆయన ఆ బ్రహ్మజ్యోతి తర్వాత ఈ కారణ సముద్రం అన్నమాట ఇది. అంటే ఈ సృష్టికి కారణం కాబట్టి సృష్టి వీటన్నిటికీ మొదలేమిటి, మనం ఏ పని చేసినా ఎన్నో కారణాలు ఉంటాయి ఒక్కొక్కరికి మనకి లైఫ్లో. వీటన్నిటికీ మూలం ఏమిటి, మనం ఇక్కడ జన్మ తీసుకోవడం వల్ల. సో మనందరం జన్మ తీసుకోవడం దేనికి అంటే భగవంతుడు ఈ కారణోదక సాయి అంటే ఈ కారణాలన్నీ సృష్టించిన వాడు అని. అంటే ఈ జన్మలు ఈ భౌతిక ప్రపంచం అన్నిటికీ కూడా ఈ కారణోదక సాయి విష్ణువుగా ఆయన ఈ కారణ సముద్రంలో ఉంటూ ఈ ఆయన ఊపిరి పీల్చినప్పుడేమో అన్నీ విలీనం అయిపోతాయి, ఈ విశ్వాలన్నీ లోపలికి వెళ్ళిపోతాయి. ఊపిరి వదిలినప్పుడు అన్నీ కూడా మళ్ళీ పుడతాయి, జన్మిస్తాయి అని చెప్పి చెప్తారు. సో అందుకే మనకి విశ్వాలన్నీ ఇలా బాల్స్ లాగా చూపిస్తున్నారనమాట. ఆయన ఊపిరి వదిలినప్పుడు ఇవన్నీ కూడా మళ్ళీ జనిస్తాయి ఈ మహత్తత్వంలో నుంచి అని. సో ఎలా అంటే అప్పుడు మళ్ళీ కారణోదక సాయి ఊపిరి వదిలినప్పుడు ఇవన్నీ పుట్టినప్పుడు ప్రతి విశ్వంలోకి కూడా మళ్ళీ ఆయన గర్భోదక సాయి విష్ణువుగా వెళ్ళి అక్కడ ఇలా 14 లోకాలని ఆయన ఆ, కల్ సృష్టిస్తారు అని. ఆ 14 లోకాలు సృష్టించిన తర్వాత మూడవ విస్తరణ భగవంతుడిది క్షీరోదక సాయి విష్ణు అని. సో ఈ క్షీరోదక సాయి విష్ణు భౌతిక ప్రపంచంలో పాల సముద్రంలో శ్వేత దీపంలో లక్ష్మీదేవితో సహా ఆయన ఇలా ఉంటారు. ఈ క్షీరోదక సాయి విష్ణు ఇక్కడ ఉన్న ప్రతి జీవి హృదయంలో పరమాత్మగా ఉండేది ఈ క్షీరోదక సాయి విష్ణు అన్నమాట. సో అది ఇక్కడ ఈ 14 లోకాలు మనం ఇక్కడ ఇప్పుడు చెప్పిన ఈ మహత్తత్వంలో నుంచి దీనిలో నేనే బీజ ప్రదానం చేస్తాను అని అన్నది. సో కారణోదక సాయి విష్ణువుగా ఆయన ఈ ప్రపంచాన్ని సృష్టిస్తే మళ్ళీ అందులోకి గర్భోదక సాయి విష్ణువుగా ప్రవేశించి ఆయన ఈ 14 లోకాలని సృష్టిస్తే మళ్ళీ అందులో క్షీరోదక సాయి విష్ణువుగా ఆయన ప్రతి ఒక్కరి ఈ 14 లోకాల్లో ఉన్న ప్రతి ఒక్కరి హృదయాల్లో పరమాత్మగా కూడా ఉంటున్నారు ఈ క్షీరోదక సాయి విష్ణు. సో ఇవన్నీ కూడా భగవంతుడి అవతారాలే, దాన్నే విస్తరణలు అంటారు. ఆయన శక్తి విస్తరించి ఈ అవతారాల్లోకి రావడం అని. సో ఈ అవతారంగా రావడం అని. సో ఈ 14 లోకాలే కాకుండా ఇక్కడ ధ్రువలోకం అనే ఒక నక్షత్రం కనిపిస్తుంది. సో ధ్రువ మహారాజు స్టోరీ చూసాం కదా, ఆ ధ్రువ మహారాజుకి భగవంతుడు రాజ్యమే కాకుండా ఆయన శరీరం వదిలిన తర్వాత కూడా మళ్ళీ ఈ ధ్రువలోకానికి అధిపతిగా చేశారు. అందుకే మనకి ధ్రువ నక్షత్రం ఆకాశంలో కనిపిస్తూ ఉంటుంది, చాలా బ్రైట్ గా ఉంటుంది అది. ఈ మిగిలినవి కనిపించకపోయినా ఇది కనిపిస్తూ ఉంటుంది చాలా సార్లు. అది ధ్రువ లోకం అన్నమాట. సో ఇది గోలోక చార్ట్. మహత్తత్వం అని చెప్పుకున్నాం కాబట్టి మనం ఇక్కడ ఆ మహత్తత్వం ఇది ఇక్కడ చూపిస్తున్నారు. గర్భోదక సాయి విష్ణు నాభి నుంచి మరి లోకాలన్నీ ఉద్భవించడం, అన్నిటికంటే పైన బ్రహ్మలోకం ఉన్నది అన్నది. సర్వయోనిషు కౌంతేయ మూర్తయ సంభవంతి తాసాం బ్రహ్మ మహద్యోని అహం బీజప్రదః పిత. సో ఈ భౌతిక ప్రకృతిలో జన్మించడం వల్లే అన్ని జీవులు కూడా ప్రకటితమయ్యాయి అంటే కదా. ఇక్కడ ఉండబట్టి మనకు ఒక ఆకారం వచ్చింది, ఆకారం ఉండబట్టి మనం సో అండ్ సో అని ప్రకటితం అయ్యింది కదా. మనం ఫలానా అని ఇక్కడ ఒక ఆకారంతో ఉన్నాం. అయితే
ఇక్కడ జన్మించబట్టి మరి దాని యొక్క వాటన్నిటికీ కూడా విత్తనం ఇచ్చే తండ్రిని నేనే. అహం బీజప్రద పిత, వాళ్ళందరికీ కూడా బీజాన్ని ఇచ్చిన తండ్రిని నేనే అంటున్నారు. సో భగవంతుడు ఆ బీజం ఇవ్వబట్టే మనందరికీ కూడా ఈ జన్మ అనేది, ఈ భౌతిక ప్రపంచం అనేది ప్రతిదీ కూడా సాధ్యపడింది. ఇందాక కూడా చూసాం కదా, మరి నేనే ఈ భౌతిక ప్రపంచంలో ఈ బీజాన్ని నాటిన వాడిని అని. సో ఇక్కడ అందరికీ కూడా విత్తనం, ఆ బీజాన్ని ఇచ్చిన తండ్రిని నేనే అని చెప్తున్నాను. సత్వం రజస్తమ ఇతి గుణ ప్రకృతి సంభవ నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. సో సత్వం మంచితనం, రజం, తమం తమో గుణం, మూడు గుణాలు కూడా ఇవి ప్రకృతి సంభవాలే. ఈ అంటే భౌతిక ప్రకృతి ఈ మూడు గుణాలను కలిగి ఉంటుంది అంటున్నారు. అంటే ఈ ఈ ఈ భౌతిక ప్రకృతిలో ఈ మూడు గుణాలు నిండి ఉన్నాయన్నమాట. నిబధ్నంతి మహాబాహు, బద్ధుడవుతాడు. మహాబాహువులున్న అర్జున బద్ధులవుతారు. ఎవరు? దేహే దేహినం అవ్యయం, అవ్యయమైన దేహి ఆత్మ ఈ దేహంలోకి వచ్చి ఈ మూడు గుణాలతో బందీ అవుతున్నాడు అని చెప్తున్నారు. సో ఈ భౌతిక ప్రకృతిలో ఈ సత్వరజ స్తమో గుణాలు మూడు ఉంటాయి. సో ఈ సత్వరజ స్తమో గుణాలని మూడు కలిపే మాయ, అదే భగవంతుడి మాయాశక్తి. అందుకే జగమే మాయ అనే మాటకు అర్థం, నిజమైన అర్థం ఏమిటి అంటే, జగత్తంతా కళ్ళ ముందు కనిపిస్తున్న మాయ అని అంటున్నారేమిటని మనకు సందేహం రావచ్చు. దాని అర్థం ఏమిటి అంటే, ఈ జగత్తంతా ఈ సత్వరజ స్తమో గుణాలు అనేటటువంటి మాయాశక్తితో నిండి ఉన్నది అని. సో ఈ మాయాశక్తి వలనే మనం ఈ ప్రలోభాల్లో చిక్కుకుని ఈ స్వభావాలు అలవర్చుకుని మన యొక్క ఆత్మతత్వాన్ని చూడలేకుండా ఉన్నాము. అందుకే దానిని మాయ అంటారు, ఎందుకంటే నిజమైన ఆత్మని కప్పివేసింది కాబట్టి. సో ఈ మాయాశక్తి కూడా భగవంతుడి యొక్క భౌతిక శక్తియే. అయితే శాశ్వతమైన ఆత్మ మరి భౌతిక ప్రకృతిలోకి వచ్చి ఈ గుణాలన్నింటితో బందీ అవుతున్నాడు అని చెప్తున్నారు. సో ఈ మూడు గుణాలు భౌతిక ప్రకృతిలో ఉంటాయి. సో ఈ శాశ్వతమైన ఆత్మ ఉన్న దేహి వచ్చి ఒక శరీరంతో ఈ మూడు గుణాలు ఇక్కడ ఉన్నాయి కాబట్టి వాటిని మూడు గుణాలని అలవరిచి వేసుకుని ఇలా బందీ అయిపోతున్నాడు. సో ఈ మూడు గుణాలు బందీ అంటే వాటి ప్రలోభాలతో మనల్ని ఇలా ఆ మాయకు లోబడేటట్లు చేసి మనల్ని ఇలా ఆడిస్తున్నాయన్నమాట. సత్వగుణాన్ని ఇప్పుడు తెలుపులో కానీ పసుపులో కానీ చూపిస్తారు, మంచి గుణం కాబట్టి. రెడ్ రజోగుణం, ఎందుకంటే కోరికలు ఎక్కువగా ఉండి ప్యాషన్, కోరికను సూచిస్తుంది కాబట్టి ఎరుపు రజోగుణం. నలుపు మరి తమో గుణం, అజ్ఞానాన్ని సూచిస్తుంది కాబట్టి నలుపు. సో ఈ మూడు గుణాలు ఈ రకంగా మనల్ని తోలుబొమ్మలాటలు ఆడిస్తున్నాయి అని ఇక్కడ చూపిస్తున్నారు ఈ చిత్రంలో. కాబట్టి శాశ్వతమైన ఆత్మ ఈ బాడీతో ఈ భౌతిక దేహానికి వచ్చి నిత్య సచ్చితానందమైన ఆత్మ కూడా ఈ సత్వరజస్తమో గుణాలతో కప్పివేయబడింది. తద్వారా మనం ఆత్మతత్వాన్ని చూడలేకుండా చేస్తున్నాయి ఈ సత్వరజస్తమో గుణాలు అంటున్నారు. సో మనం ఎందుకు చూడలేకపోతున్నామంటే ఈ మాయాశక్తి అయిన రజో తమో సత్వగుణం కూడా, మూడు గుణాలు కూడా మనల్ని ఈ మాయలో పెట్టి ఈ ఆత్మతత్వాన్ని ఎరుగకుండా చేస్తున్నాయి. సో ఈ మూడు తత్వాలు ఏమిటి, అసలు వీటి ప్రభావాలు ఎలా ఉంటాయి ప్రాక్టికల్గా చూసామంటే, సత్వగుణంలో ఉన్న వాళ్ళు ఎలా ఉంటారు అంటే తెల్లవారుజామున లేవడం, రజోగుణంలో ఉన్న వాళ్ళు కొంచెం ఆలస్యంగా లేవడం, మరి తమో గుణంలో ఉన్న వాళ్ళు సగం రోజు అయిపోయిన తర్వాత లేవడం. అలాగే లేచిన తర్వాత ఏం చేస్తారు? సత్వగుణంలో ఉన్న వాళ్ళు ఫస్ట్ భగవంతుడి ధ్యానం, మరి నామం పలకడం ఇటువంటివి చేస్తారు, మరి ఆధ్యాత్మిక సాధనలు. మరి ఈ రజోగుణంలో ఉన్న వాళ్ళు ఇక్కడ ఎక్సర్సైజ్ చూపిస్తున్నారు. తప్పే ఉంది, ఎక్సర్సైజ్ మంచిదే కదా అని డౌట్ వస్తుంది. మంచిదే, కానీ దేని మీద ఫస్ట్ ప్రయారిటీ ఉన్నది అన్నది ఇక్కడ ముఖ్యం. పొద్దున్నే లేచి మనం బాడీని మనం సరిగ్గా చూసుకోవాలి, వెయిట్ లేకుండా మరి సరి అయిన వెయిట్తో ఆరోగ్యకరంగా ఉండాలి, ఇవన్నీ చెయ్యాలి. కానీ అదే లోకంగా కాకుండా ముందు ఆధ్యాత్మిక అనేది ఎప్పుడు కూడా మన యొక్క ప్రాథమిక బాధ్యత. కాబట్టి ముందు భగవంతుడికి కొంత సమయాన్ని వినియోగించిన తరువాత తెల్లవారుజామున మన యొక్క దైనందిన కార్యక్రమాల్లోకి దిగవచ్చు. కాబట్టి ఈ ఎక్సర్సైజ్ అనేది చేయవచ్చు, కానీ లేవడంతోనే వెళ్ళిపోకుండా ముందు కొంచెంసేపైనా భగవంతుడిని కొంచెం జపించి తలుచుకుని ధ్యానించి ఆ తర్వాత చేయడం
కరెక్ట్ మార్గం. అందుకని ఈ ప్యాషన్కి ఉదాహరణగా ఎంతసేపు ఇక లేచిన దగ్గర నుంచి మన భౌతికం మన బాడీ గురించే ఆలోచించుకుంటున్నాం అనమాట. సో అంతేగాని ఎక్సర్సైజ్ తప్పు చేయొద్దు అని కాదు. మన ప్రయారిటీస్ని ఏ రకంగా మనం అడ్జస్ట్ చేసుకోవాలి అనే దాని మీద అనేది పాయింట్. సో ఇలా రజోగుణం ఉన్న వాళ్ళు అన్ని భౌతికత్వం విషయాలే ప్రొద్దున్నుంచి చేసుకుంటూ ఉంటారు. ఆధ్యాత్మికత అనేది వాళ్ళకి ఫస్ట్ పాయింట్ కాకపోవచ్చు. తర్వాత తమో గుణంలో ఉన్న వాళ్ళు అసలు లేచిన తర్వాత కూడా బద్ధకంగా మంచం మీద నుంచి లేవకుండా ఏదో టైం వేస్ట్ చేయడం చూపిస్తున్నారు. ఇక ఎటువంటి సాహిత్యం చదువుతారు అంటే మరి సత్వగుణంలో ఉన్న వాళ్ళు ఆధ్యాత్మిక సాహిత్యం, మరి భగవంతుని గురించి తెలిపేది ఈ భాగవతం అన్ననివ్వండి, భగవద్గీత అన్ననివ్వండి, ఇటువంటి పుస్తకాలని వాళ్ళు చదివితే రజోగుణంలో ఉన్నవాళ్ళు ఈ భౌతిక ప్రపంచంలో ఉపయోగపడే విషయాలున్న పుస్తకాలు చదువుతారు. తప్పేముంది మరి మనం జీవనం సాగించాలి, ఉద్యోగం చేసుకోవాలంటే ఏదో ఒకటి నేర్చుకోవాలంటే చదువుకోవాలి అనే డౌట్ తప్పేమీ లేదు. కాకపోతే మన ప్రయారిటీస్ ఎలా ఉండాలి అనే చెప్తున్నారు. ఇదే జ్ఞానం చాలు, ఈ జ్ఞానం తప్ప వేరే జ్ఞానం అక్కర్లేదు అనుకోవడం అక్కడ ప్రాబ్లం అన్నమాట రజోగుణంలో. సో ముందు భగవత్ జ్ఞానం ఉండాలి, తర్వాత మన జీవన విధానానికి అవసరమైన విషయాలు నేర్చుకోవాలి, తప్పులేదు, అది అవసరం చేయాలి. కాకపోతే భగవద్జ్ఞానాన్ని ఇప్పుడు మర్చిపోకూడదు. అది సో రజోగుణంలో ఉన్న వాళ్ళు ఓన్లీ ఈ భౌతిక ప్రపంచానికి అవసరమైనంత వరకే చూస్తారు, కానీ ఆధ్యాత్మికత మీద వాళ్ళకి దృష్టి లేదు అంటున్నారు ఆ సాహిత్యం మీద. తమోగుణం సాహిత్యం ఎలా ఉంటుందంటే ఇక కల్పిత సాహిత్యం. ఇక్కడ స్పైడర్ మ్యాన్ అంటే మరి చిన్నపిల్లలు చదువుతారు ఏదో సరదాకి కామిక్స్ అని, కానీ ఏమిటంటే తర్వాత కూడా ఇలా మాయా సాహిత్యాలు చిన్నప్పుడు అంటే ఏదో చదివే హ్యాబిట్ కోసం కథలు ఇంట్రెస్టింగ్గా ఉంటే వాళ్ళకి రీడింగ్ అలవాటు అవుతుందని ఏదో అలవాటు చేస్తాము. కానీ పెద్ద అయిన తర్వాత కూడా ఇలా కల్పితాలు, ఇలా నవల్స్, ఇలా ఇటువంటివే చదువుతూ అసలు ఆధ్యాత్మిక విషయాల్ని చదవనప్పుడు ఇక తమో గుణంలోకి దారితీస్తుంది అంటున్నారు. ఇంకా నిద్రపోయే సమయం బట్టి కూడా డిసైడ్ చేయొచ్చు మన యొక్క గుణం అంటున్నారు. ఎగ్జాంపుల్ సత్వగుణంలో వాళ్ళు త్వరగా నిద్రకు వెళ్తారు, అంటే ఎర్లీ టు బెడ్ ఎర్లీ టు రైస్, త్వరగా నిద్రపోయి త్వరగా నిద్ర లేవడం. రజోగుణంలో వాళ్ళు కొంచెం ఆలస్యంగా నిద్రపోవడం. తమో గుణంలో వాళ్ళు మరి సగం రాత్రి అయిపోయిన తర్వాత నిద్రపోయి సగం రోజు అయిన తర్వాత మెలుకొని ఉంటారు. అది అలాగే మరి సత్వగుణం ఏమిటి అంటే శుద్ధమైనది, మరి దివ్యమైన గుణం, మరి సుఖవంతమైన గుణం, మనస్సును శాంతిగా ఉంచే గుణం, పాజిటివ్. అదే రజోగుణం ఎలా ఉంటుందంటే అన్నీ నా కంట్రోల్లో ఉండాలి, ఎన్నో కోరికలు, విపరీతమైన కోరికలు, కొన్ని మంచి లక్షణాలు ఉంటాయి, కొన్ని చెడు లక్షణాలు ఉంటాయి, మిక్స్డ్గా ఉంటుంది, ఎక్కువ కోరికలతో ఉంటుంది, అన్నీ నా ఇష్ట ప్రకారమే జరగాలి అనే కంట్రోలింగ్ స్వభావం ఉంటుంది. సో ఎక్కువ మంది మానవులు ఈ రజోగుణంలోనే ఉంటారు అని చెప్తారు. తర్వాత తమో గుణం అంటే నెగిటివ్, ఇక అంతా కూడా ఇంప్యూర్ అంటే కల్మషంతో కూడుకున్నది అనమాట. ఇక ఎప్పుడు కొంచెం రాక్షస ప్రవృత్తి, దానవ ప్రవృత్తి, ఎప్పుడు ఏదో బాధలో ఉన్నట్లు, మనశ్శాంతి లేకుండాను అలా ఉండే తత్వం తమోగుణ తత్వం అంటున్నారు. సో ఇప్పుడు సత్వగుణం ఉన్నదంటే మరి నిర్మలమైనది కాబట్టి మనిషిని ప్రకాశవంతం చేస్తుంది, పాప విముక్తులను చేస్తుంది. అయితే సత్వగుణం కూడా మరి సుఖము జ్ఞానం మీద కొంత ఆసక్తిని కలుగజేసి పూర్తిగా మన ఆత్మను విముక్తి ముక్తిలోకి పంపించే లక్షణం, ఆ కెపాసిటీ సత్వగుణానికి కూడా లేదు. ఎందుకు అంటే సత్వగుణంలో కూడా మనకి ఎక్కడో ఎంతో నేను మంచివాళ్ళని, నేను మంచి పనులు చేస్తున్నాను, నేను చక్కగా అన్ని కరెక్ట్ మార్గంలో ఉన్నాను అంటూ ఒక ఎక్కడో తెలియని అహంకారం కొంత ఉంటూ ఉంటుంది. సో ఎంతవరకు ఎప్పుడైతే మనం నేను చేస్తున్నాను అనే ఫీలింగ్ ఉన్నదో మనకి ఇంకా ప్యూరిటీ రాలేదని అర్థం. కాబట్టి ఆ తత్వం కూడా లేకుండా సహజంగా మనం ఆ మంచితనంలో నేనేదో మంచివాడిని అనుకోకుండా సహజంగా ఆ మంచితనంలో ఉన్నప్పుడు, అంటే ఆ స్వల్పాహంకారం కూడా లేకుండా అంత ప్యూర్గా ఉండగలిగినప్పుడు ఆ శుద్ధ సత్వతత్వం వస్తుంది. అందుకని ఆ స్వల్పాహంకారం ఉంటుంది కాబట్టి సత్వగుణం అన్ని పాపాల నుంచి మనిషిని విముక్తులను చేస్తుంది, ప్రకాశింపజేసిన ఫైనల్ ముక్తిలో ఇంకా కొంచెం పూర్తి అర్హత రాలేదన్నమాట ముక్తికి అక్కడ కూడా.
దీనివల్ల ఆ స్వల్ప అహంకారం వల్ల ఆ సుఖం జ్ఞానం నేను ఉంటున్నాను, నేను చేస్తున్నాను, జ్ఞానం తెచ్చుకున్నాను, సుఖం అన్ని మంచి పనులు చేస్తున్నాను అనే ఆ ఫీలింగ్ ఇంకా ఉంది కాబట్టి నేను చేస్తున్నాను అనే ఫీలింగ్. ఇక రజోగుణం ఉందంటే మరి అపారమైన కోరికలు, వాటి నుంచి రజోగుణం ఉద్భవిస్తుంది. ఇది ఇక ఆత్మను ఈ కోరికలు తీర్చుకునే పనులు చేయడంలో లీనం చేసేసి మరి ఆ రకంగా బంధించి వేస్తుంది. ఎందుకు? ప్రతిఫలం కోసం పనులు చేస్తోంది కదా. ఈ కోరికలు తీర్చుకోవాలంటే ఫర్ ఎగ్జాంపుల్ కారు కొనుక్కోవాలి అనుకున్న, ఆ కారు కొనుక్కోవడానికి నానా అవస్థలు పడి డబ్బు సంపాదించి కొనుక్కుంటాం. అక్కడ మనం గమ్యం ఏమిటి? కారు కావాలి, పెద్ద ప్రతిఫలం మీద ఆశ ఉన్నది కాబట్టి బంధం వచ్చేస్తుంది. ఎప్పుడైతే ప్రతిఫలాసక్తి ఉందో బంధాలు ఏర్పడతాయని చూసాం కదా. సో అలా మనకి ఈ రజోగుణంలో ఉండటంతో ఈ కోరికల వల్ల ఎప్పుడు బంధీలం అయిపోతున్నాం అనమాట. ఇక తమో గుణం ఉంది అంటే అజ్ఞానం వల్ల జనించే ఈ తమో గుణం మరి అందరికీ కూడా అవివేకాన్ని కలిగిస్తుంది. ఈ తమో గుణంలో ఉన్న వాళ్లకు అది మరి పిచ్చితనం, సోమరితనం, నిద్ర ఇటువంటి లక్షణాలతో ఆత్మను బంధించి వేస్తుంది. సో లేజినెస్ కానీ, ఎక్కువ నిద్రపోవడం కానీ, మరి విచక్షణ జ్ఞానం లేకుండా చెడు మార్గంలోకి వెళ్ళడం కానీ, ఇవన్నీ కూడా తమో గుణ లక్షణ. ఆ రకంగా అది బ్యాడ్ హ్యాబిట్స్ తో, తప్పు మార్గాలతో ఆత్మను బంధిస్తుంది అంటున్నారు. సత్వం సుఖే సంజయతి రజ కర్మణి భారత జ్ఞానమావృత్యతు తమ. మాతాజీ స్క్రీన్ ఓపెన్ అవ్వలేదు. ఓకే, చూద్దాం. ఓకే మాతాజీ, హరే కృష్ణ, ధన్యవాదాలు. ఓకే, ఇప్పుడు కనిపిస్తుంది కదా. ఓకే మాత. మాత కనిపిస్తుంది. ఓకే, హరే కృష్ణ, ధన్యవాదాలు. సో ఈ సత్వగుణం, సారీ అయితే ఇందాక నుంచి మీకు ఇదంతా కనిపించలేదా? అయితే ఈ త్రిగుణాల ప్రభావాలు మీరు చెప్తుంటే వింటున్నాం కానీ మాత మాకేం కనిపించలేదు. ఓకే. సో ఇది త్రిగుణాలు ఎన్ని ఎన్ని గంటలకి లేవడం జరుగుతుంది సత్వగుణంలో వాళ్ళు? ఇలా తెల్లవారుజామున లేవడం. రజోగుణంలో వాళ్ళు కొంచెం ఆలస్యం, తమో గుణంలో వాళ్ళు ఇంకా ఆలస్యం. అలాగే లేచిన తర్వాత మరి సత్వగుణం వాళ్ళు ఆధ్యాత్మిక సాధనలో మా వాళ్ళు ముందు కొంత సమయాన్ని గడపడం. అది రజోగుణంలో వాళ్ళు లేవడంతోనే భౌతిక ఆలోచనలతో ఎక్సర్సైజ్లు అని వెళ్ళిపోవడం. తమో గుణంలో వాళ్ళు లేచిన తర్వాత కూడా టైం వేస్ట్ చేస్తూ ఇలా ఉండడం, లేజినెస్ అంటున్నారు కాబట్టి దానికి అది ఎగ్జాంపుల్ చూపించారు. ఆ తర్వాత సాహిత్యం, మరి సత్వగుణంలో ఉన్నవాళ్ళు ఇలా ఆధ్యాత్మిక సాహిత్యం, రజోగుణంలో ఉన్నవాళ్ళు ఈ ప్రపంచంలో ఉపయోగపడే, జీవనానికి ఉపయోగపడే విషయాలు మాత్రమే తెలుసుకునే సాహిత్యం. మరి తమో గుణంలో ఉన్న వాళ్ళు ఇలా కల్పిత సాహిత్యం, ఎందుకు పనికిరానిది అనమాట అది. అలాగే నిద్రపోయే టైం, మరి సత్వగుణంలో వాళ్ళు త్వరగా పడుకుని త్వరగా లేవడం. అలా రజోగుణంలో ఉన్న వాళ్ళు కొంచెం ఆలస్యంగా పడుకుని కొంచెం ఆలస్యంగా లేవడం. మరి తమో గుణంలో ఉన్న వాళ్ళు సగం రాత్రి అయిపోయిన తర్వాత తెల్లవారుజామున పడుకుని సగం రోజు అయిపోయిన తర్వాత లేవడం. సో ఈ సత్వగుణం ఎలాంటిది అనేది ఇక్కడ మనకి బ్రీఫ్ గా ఒక్కొక్క గుణం గురించి చెప్పారు. ఇది మరి పాజిటివ్ గా ఉంటుంది, శుద్ధ తత్వము, మరి మనశ్శాంతినిచ్చే తత్వము, దివ్యమైన తత్వం సత్వగుణం. రజోగుణం ఉంది అంటే కొన్నిసార్లు అటు ఇటుగా కొంత మంచితనం, కొంత తమో గుణం, కొంత కోరికలు అన్నీ ఉంటాయి. ఎక్కువ కోరికలతో నిండి ఉంటుంది. ఈ అన్నీ మన ఇష్ట ప్రకారం జరగాలి అనే కంట్రోల్ అన్నమాట. కంట్రోల్ అంటే ఏమిటి? అన్నీ మనకు నచ్చినట్లు జరగాలనుకోవడమే కంట్రోల్. సో ఆ కంట్రోలింగ్ ఫీలింగ్ ఎక్కువ మంది మానవులు ఈ రజోగుణంలో ఉంటారు అంటున్నారు. తమో గుణం ఉంది అంటే ఎప్పుడు కూడా ఆ నెగటివ్ ఐడియాస్తో ఉండటం, మరి దానవ ప్రవృత్తితో ఉండటం, బ్యాడ్ థాట్స్, కల్మషం, మరి ఎప్పుడు ఏదో బాధలో ఉన్నట్లు ఫీలింగ్, అది తమో గుణం అంటున్నారు. సో సత్వగుణం మరి నిర్మలమైనది, మనిషిని ప్రకాశవంతం చేస్తుంది, పాప విముక్తుల్ని చేస్తుంది. కానీ సత్వగుణంలో కూడా ఎక్కడో నేను మంచితనంతో మంచి మార్గంలో ఉన్నాననే ఆ స్వల్పాహంకారం కూడా ఎక్కడో ఉన్నంత వరకు కూడా పూర్తిగా మనకి విముక్తిని కలిగించలేదు అని. అక్కడ ఆత్మని బంధిస్తుంది అంటే కంప్లీట్ మోక్షం ఆ ఫీలింగ్ ఉన్నంత వరకు ఇంకా రాదు. ఎంత మంచి మార్గంలో ఉన్నా నేను చేస్తున్నాను అనే ఆ ఫీలింగ్ ఉన్నంత వరకు. రజోగుణం ఎలా ఉంటుంది అంటే ఎన్నో కోరికలతో ఉంటుంది. ఇది ఆ కోరికల వల్ల కోరికల కోసం చేస్తూ అలా ప్రతిఫలాల్ని ఆశిస్తూ మనం బందీలం అయిపోతాం రజోగుణంలో. అజ్ఞానంతో ఉన్న ఈ తమో గుణంలో
మరి అవివేకంతో మనం తప్పు మార్గాల్లోకి వెళ్ళడం, సోమరితనంతో ఉండడం, ఎక్కువగా నిద్రపోవడం, ఎక్కువగా తినడం, ఇటువంటివన్నీ చేయకూడనివన్నీ చేస్తూ మనం ఆ రకంగా మరి ఆ, బందీలం అయిపోతున్నాం. సో అంటే ప్రతిఫలం ఏర్పడుతోంది మన యొక్క చేష్టలకు, కర్మలకు. అది కూడా తప్పు పనులు చేస్తున్నాం కాబట్టి బ్యాడ్ ప్రతిఫలం వస్తుందన్నమాట. తత్వం సుఖే సంజయతి రజః కర్మణి భారత జ్ఞానమావృత్య తు తమః ప్రమాదే సంజయత్యుత. సత్వం సత్వగుణం సుఖాన్ని ఇస్తుంది. మరి అంటే ఒకలాంటి ప్రశాంతతను, మనశ్శాంతిని, అటువంటి సుఖాన్ని చేకూరుస్తుంది. సుఖం అంటే ఇక్కడ లగ్జరీస్ అని కాదు, మనకి ఆ మనస్సుకి సుఖం, ఆనందం, తృప్తి ఇవన్నీ ఇస్తుంది. రజో కర్మణి భారత. రజోగుణం మరి కర్మలలో బంధించి వేస్తుంది. అంటే ఎంతసేపు కోరికలు తీర్చుకునే పనులు చేస్తూ ప్రతిఫలం కోసం తహతహలాడుతూ ఉంటాం కాబట్టి ఆ కోరికలు తీరాలని అలా మనకి ఎన్నో బంధాలను కలిగిస్తూ ఉంటుంది. జ్ఞానమావృత్యతు తమః. కానీ ఈ జ్ఞానాన్ని మొత్తం కప్పివేసి తమో గుణం ప్రమాదే సంజయచ్యుత. సో బుద్ధిహీనతలో మనల్ని దించివేస్తుంది అని చెప్తున్నారు. తమో గుణం ఇక బుద్ధి విచక్షణ లేకుండా చేసేస్తుంది. ఎందుకు? జ్ఞానాన్ని మొత్తం కప్పివేసేస్తుంది కాబట్టి. జ్ఞానం అనేది లేనప్పుడు ఏమవుతుంది? అజ్ఞానులం అవుతాం. సో విచక్షణ లేకుండా తయారవుతాం అన్నమాట తమో గుణం ఉన్నప్పుడు. అది ఇక్కడ ఆ 3 గుణాల గురించి మళ్ళీ క్లుప్తంగా చెప్తున్నారు. సో సత్వగుణం మనకి దేవతలకు ఉంటుంది. ఎక్కువ రజోగుణం భూలోకంలో ఉంటుంది, మిక్స్డ్ ఫీలింగ్స్. తమో గుణం మరి క్రింది లోకాలు అంటే ఇక బ్యాడ్ క్వాలిటీస్ ఉన్నప్పుడు ఆ క్రింది లోకాల్లో ఎక్కువ తమో గుణం ఉంటుంది అని చెప్తున్నారు. రజస్తమశ్చాభిభూయ సత్వం భవతి భారత రజసత్వం తమశ్చైవ తమస్సత్వం రజస్తథా. సో కొన్నిసార్లు భారత అంటే భరత కుమారుడా అని అర్జునుని సంబోధిస్తూ కొన్నిసార్లు ఏమో రజోతమో గుణాల్ని సత్వగుణం అధిగమిస్తుంది. ఆ రెండింటిని క్రిందికి నొక్కివేసి సత్వగుణం ఆధిపత్యం చెలాయిస్తుంది. అంటే ఎక్కువ మంచి గుణం వస్తుందన్నమాట. ఇంకా కొన్నిసార్లు ఈ తమో గుణాలని అణిచివేసి రజోగుణం ఆధిపత్యం చెలాయిస్తుంది. ఇంకా కొన్నిసార్లు తమో గుణం సత్వరజో గుణాలని ఓడిస్తుంది. ఇలా ఈ 3 గుణాలు కూడా ఎప్పుడు ఆధిపత్యం కోసం పోటీ పడుతూ ఉంటాయి అని చెప్తున్నారు. అందుకే ఇక్కడ మనస్సుని ఈ 3 గుణాలు పట్టి వాటి వైపుకి లాక్కు వెళ్ళాలని చూస్తున్నాయి. అందుకే మనస్సును మనం కంట్రోల్లో ఉంచుకుని మనం ఈ సెన్సెస్, ఇంద్రియాలని, మనస్సుని కంట్రోల్లో ఉంచుకున్నప్పుడు ఈ గుణాల ప్రభావంలో నుంచి మనం తప్పించుకోవచ్చు. అందుకే ఇలా ఎప్పుడు పోటీ పడుతూ లాగుతూ ఉంటాయి కాబట్టి మనలో కూడా చూడండి కొన్నిసార్లు మంచి ఆలోచనలు వస్తాయి, కొన్నిసార్లు అంత మంచి ఆలోచనలు రావు. మరి కోరికలు ఇలా మిక్స్డ్గా కూడా ఒక్కొక్కసారి ఉంటూ ఉంటుందన్నమాట. ఇవి అలా లాగుతూ ఉండబట్టి. అయితే వాటిని ఓర్చుకుని మనం మంచి వైపు వెళ్ళడానికి ప్రయత్నించాలి. సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే జ్ఞానం యదా తదా విద్యాత్ వివృద్ధం సత్వమిత్యుత. సో అన్ని ద్వారాలు దేహంలో ప్రకాశవంతమైనప్పుడు అప్పుడు అది సత్వగుణం ప్రకటితమైనట్లు అర్థం అంటున్నారు. సో దేహంలో నవద్వారపురి అని అంటే సర్వద్వారాలు ప్రకాశవంతమయ్యాయి అంటే మొత్తంలో కూడా మంచితనం, ఆ విశుద్ధ సత్వలక్షణం వచ్చినప్పుడు అది సత్వగుణం. అలా ప్రకాశవంతమైనవి అంటే చీకటి లేకుండా అని అర్థం. అంటే అన్ని వెలుగుతో నిండి ఉన్నదంటే మొత్తం కూడా మనం ఎప్పుడైతే కల్మషరహితంగా ఉంటామో అది సత్వగుణం అంటున్నారు. అలాగే భరతుల్లో ప్రధానుడా అంటూ అర్జునుని సంబోధిస్తూ రజోగుణం పెరిగినప్పుడు లోభం అంటే ఏమిటంటే దురాశ, ఇంకా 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 ఎంత వచ్చినా తీరనటువంటి ఆ భయంకరమైన దురాశ, ఇంకా కావాలి అనే దురాశ. ఇది అలాంటి దురాశ, కామ్యకర్మల కోసం ఇక తీవ్ర ప్రయత్నం. మరి ఆశలు పెరిగిన కొందికి తీర్చుకోవడానికి తాపత్రయం పడిపోతూ ఉంటాం కదా, ఆ తపనతో నిద్ర పట్టదు. ఆ కోరిక వచ్చిందంటే ఇంకా అది ఎలా తీర్చుకోవాలి ఏమిటి అనే చిన్నదైనా సరే ఇక అది మన బుర్రని ఏదో అంటారు చూడండి, తొలిచేస్తూ ఉంటుందని, అలా మనశ్శాంతి లేకుండా చేసేస్తూ ఉంటాయి అన్నమాట ఈ కోరికలు. సో ఇక వాటిని తీర్చుకోవడానికి తీవ్ర ప్రయత్నం, అదుపులేని కోరికలు, అత్యాశ పెరిగిపోతాయి రజోగుణం పెరిగితే అంటున్నారు.
సో ఇక్కడ ఆ దురాశని ఈ రకంగా చూపిస్తున్నారు చిత్రంలో. ఇంకా కురునందన, అజ్ఞానము, సోమరితనము, నిర్లక్ష్యము మరియు మోహము ఇవన్నీ కూడా తమో గుణం యొక్క ప్రధానమైన లక్షణాలు అని చెప్తున్నారు. సో ఇక్కడ సోమరితనం అంటే కనీసం ఆ గ్లాస్ పట్టుకోవడానికి కూడా అతనికి ఆ బద్ధకంగా ఉందన్నట్లుగా చూపిస్తున్నారు అనమాట. పెద్ద స్ట్రా ఒకటి పెట్టుకున్నాడు అని. అలాగే మరి చెడు అలవాట్లు వీటన్నిటిలో ఆ, ఉన్నప్పుడు ఇక తమో గుణం కింద వస్తుంది. సో ముఖ్యంగా అజ్ఞానం అంటే విచక్షణ జ్ఞానం లేకుండా ఏది మంచి ఏది చెడు అని తెలుసుకునేటటువంటి జ్ఞానం లేనప్పుడు, సోమరితనం ఉన్నప్పుడు, నిర్లక్ష్యం ఏ పనైనా శ్రద్ధ లేకుండా నిర్లక్ష్యంగా చేసినప్పుడు, మోహం వాళ్ళ యొక్క భావాలు తప్ప నిజాన్ని తెలుసుకొని ఏది మంచి మార్గం అని తెలుసుకునే ఇంట్రెస్ట్ కూడా లేని భ్రాంతి స్థితిలో ఉన్నప్పుడు అవన్నీ కూడా తమో గుణ లక్షణాలు. సో సత్వగుణం మరి ఎక్కువగా ఉన్నప్పుడు ఇలా భగవంతుడి మీద ఆ దృష్టి ఉంటుంది. మరి ఆధ్యాత్మిక జ్ఞాన సాధన మీద ఆసక్తి ఉంటుంది. మంచి మార్గంలో సన్మార్గంలో ఉంటారు. మరి అందరూ కూడా సామరస్యంతో ఒకరి పట్ల ఒకరు ఆ గౌరవంతో ఉండటం జరుగుతుంది సత్వగుణంలో. అదే రజోగుణంలో ఉన్నప్పుడు మరి విపరీతమైన కోరికలు, ఇక కామ్యకర్మలు, తపన, తీవ్ర ప్రయత్నం, అణచుకోలేని కోరికలతో ఇలా మరి కలవరపాటుతో ఆందోళనతో మనశ్శాంతి లేకుండా ఉంటాం. తమోగుణం గనక ఆధిపత్యం సంపాదించింది అంటే ఇంకా అప్పుడు ఇక అంధకారం అంటే విపరీత అజ్ఞానం, సోమరితనం, విచక్షణ జ్ఞానం లేకుండా ఉండడం, ఈ భ్రాంతిలో ఉంటూ, సరే ఇక్కడ ఎగ్జాంపుల్గా ఇలా విపరీతంగా తినడం చూపిస్తున్నారు. సో మరి విపరీతంగా తిన్నప్పుడు మనకి ఇంకా మైండ్ ఎప్పుడు యాక్టివ్గా ఉంటుంది, యాక్టివ్గానే ఉండదు. సో ఏదైనా ఒక పద్ధతిగా ఉండటం అనేది లేని స్థితి ఈ తమో గుణానికి. ఏది కరెక్ట్ ఏది తప్పు అనేది తెలుసుకోలేని స్థితి. యదా సత్వే ప్రవృద్ధే తు ప్రళయం యాతి దేహభృత్ తదోత్తమ విధాం లోకాన్ అమలాన్ ప్రతిపద్యతే. సో మనిషి సత్వగుణంలో మరణించినట్లయితే జ్ఞానులుండే పవిత్ర లోకాలకు వెళ్తారు. ఏది రజస్సు తమస్సు లేని లోకాలు మనం చూసాం కదా. తమోలో ఇప్పుడు గోలోక చాట్లో చూసాము ఈ జ్ఞానులుండే లోకాలు. ఇది తపోలోకం, మరి జనలోకం ఇవన్నీ కూడా మహర్లోకం వీళ్ళందరూ ఉండే అక్కడ రజో తమో గుణాలు ఉండవు. సో అలాంటి లోకాలకు వెళ్తారు. ఎందుకంటే వాళ్ళు సత్వగుణంలో ఉండి అలా మరణించారు. కానీ ఇక్కడ నారద మహర్షి వీళ్ళందరికీ ఉపదేశం చేయటం చూపిస్తున్నారు. రజసి ప్రళయం గత్వా కర్మ సంగిషు జాయతే తథా ప్రలీనస్తమసి మూఢయో నిషు జాయతే. రజోగుణం ప్రధానంగా మరణించినప్పుడు పనులు జరిగే చోట జన్మిస్తారు. అంటే భూలోకం అన్నమాట ఎక్కువ ఈ పనులు చేసేది. సో తమో గుణ ప్రభావంతో ఉన్నప్పుడు మనిషి జంతు జాతుల్లో అంటే కింది లోకాల్లో పుడతారు అని చెప్తున్నారు. సో కర్మణ సుకృతు స్యాహు సాత్వికం నిర్మలం ఫలం రజసస్తు ఫలం దుఃఖం అజ్ఞానం తమస ఫలం. సో సత్వగుణంలో చేసే పనులు పవిత్రమైన ఫలితాలు ఇస్తాయి. మనం అన్ని మంచి పనులే చేస్తారు కాబట్టి సత్వగుణంలో ఉన్న వాళ్ళకి పవిత్రమైన ఫలితాలు వస్తాయి. రజోగుణంలో చేసిన పనులు మరి దుఃఖాన్ని ఇస్తాయి. అంటే మనకి ఈ సత్వగుణంలో పనుల పవిత్ర ఫలితాలంటే ఇక్కడ ఆలయాలు చూపిస్తున్నారు ఉదాహరణగా. రజోగుణంలో చేసే పనులు దుఃఖాన్ని ఇస్తాయంటే మరి భౌతిక ప్రపంచంలో ఈ కోరికలు తీర్చుకోవడానికి అవస్థలు పడుతూ మరి ఇలా హడావుడిగా తపనతో తీవ్రంగా పనులు చేస్తూ మనం మరి జీవితంలో ఈ స్ట్రగుల్ ఎదుర్కొంటున్నాం కదా, అవి చూపిస్తున్నారు ఈ మధ్యలో. ఇక అజ్ఞానం తమస ఫలం, తమోగుణంలో చేసిన పనులు అజ్ఞానం అనే చీకటిలోకి దించివేస్తాయి అంటున్నారు. సో దానికి ఈ మెట్లు దిగి వస్తే ఇక్కడ గోడ కనిపిస్తుంది అంటే ఏమిటి, ఎటు వెళ్ళే దారి లేదనమాట. అక్కడ కిందే ఆ చీకట్లో ఇరుక్కుపోతాం. సో ఈ అజ్ఞానంతో ఉన్నప్పుడు ఈ తమోగుణంలో అజ్ఞానంతో మనం ఇలా తప్పు మార్గంలోకి వెళ్తూ ఇంకా ఇంకా క్రిందికి వెళ్ళిపోతూ ఉంటాం, క్రింది లోకాలకు అని చెప్పి ఇక్కడ చూస్తున్నాము. సత్వాత్ సంజాయతే జ్ఞానం రజసో లోభ ఏవ చ ప్రమాదమోహౌ తమసో భవతో జ్ఞానమేవ చ. సో సత్వగుణం నిజమైన జ్ఞానం.
నిజమైన జ్ఞానాన్ని కలిగిస్తుంది సత్వగుణం. రజోగుణం మరి దురాశలోకి దించుతుంది. ప్రమాద మోహం తమసో, తమో గుణం ఇలా మనల్ని పిచ్చితనం అంటే నిర్లక్ష్యము, భ్రాంతి ఇటువంటి వాటిలోకి దించుతుంది అని చెప్తున్నారు. మళ్ళీ 3 గుణాల గురించి. ఊర్ధ్వం గచ్చంతి సత్వస్థా మధ్యే తిష్టంతి రాజసాః జఘన్యా గుణవృత్తిస్థా అధో గచ్చంతి తామసాః. సత్వగుణం ఊర్ధ్వలోకాల్ని మనకిస్తుంది. రజోగుణం మధ్యలోకాలంలోనే తిష్ట వేసి కూర్చుంటాం. ఇక రజోగుణంలో ఉంటే ఎప్పుడు భూలోకంలోనే పుడుతూ ఉంటాము. జగన్యాగుణ వృత్తిస్థా అధో గచ్చంతి తామస. సో ఇక తమోగుణంలో ఉంటే అధోలోకాలే అంటే కింది లోకాలే గచ్చంతి మనకి ప్రాప్తిస్తాయి అని చెప్తున్నారు. సో సత్వగుణంలో ఉన్నవాళ్ళు పైలోకాలకు వెళ్తారు. రజోగుణంలో ఉన్నవాళ్ళు మధ్యలోకం భూలోకంలోనే ఉంటారు. తమోగుణంలో ఉన్న వాళ్ళు అధోగతి పాలవుతారంటే క్రింది లోకాలకి వెళ్తారు. సో మనం గోలోక చార్ట్లు చూసింది ఇక్కడ చూపిస్తున్నారనమాట. పైన సత్యలోకం, తపోలోకం, జ్ఞానలోకం ఇవన్నీ ఉన్నాయని చూసాం. మధ్యలో భూలోకం, కింద ఈ అధోగ్రహాల అతల విత్తల సుత్తల ఇవన్నీ ఉన్నాయి కదా, తలాతల మహాతల రసాతల పాతాళ లోకాలు, ఈ కింది లోకాలు. సో పైన దివ్య గ్రహాల్లోకి సత్వగుణం ఉంటే వెళ్తారు. రజోగుణం వాళ్ళు భూలోకం, తమో గుణంలో వాళ్ళు క్రింది లోకాలు. గుణానీత అయితే ఈ 3 లోకాల నుంచి భగవంతుడి దగ్గరికి ఎప్పుడు వెళ్తాము అనేది ఇక్కడ చెప్తున్నారు. గుణానీతానతీత్యత్రీన్ దేహీ దేహ సముద్భవాన్ జన్మ మృత్యు జరా దుఃఖై విముక్తోమృతమశ్నుతే. ఈ 3 గుణాలకు అతీతంగా దేహి దేహ సముద్భవాన్, ఎప్పుడైతే ఈ దేహదారి ఈ ప్రకృతి త్రిగుణాలను అధిగమించి అతీతంగా వెళ్ళగలిగినప్పుడు, సత్వగుణాన్ని కూడా అధిగమించగలిగినప్పుడు జన్మ మృత్యు జరా దుఃఖాల నుండి విముక్తుడై అమృతం అశ్నుతే, అమృతత్వాన్ని అమరత్వాన్ని పొందుతాడు. సో దేహదారి ప్రకృతి త్రిగుణాలను గనక అధిగమించగలిగినప్పుడు అంటే దాటగలిగినప్పుడు, అసలు తమోగుణం అనే దాన్ని వదిలించుకుని కనీసం రజోగుణం కింద రావాలి. రజోగుణాన్ని కూడా వదిలించుకుని మరి సత్వగుణంలోకి రావడం కనీస ధర్మం మానవులుగా మనకు. కానీ భగవంతుడిని ఈ అర్హులం కావాలి అంటే ఆ సత్వగుణాన్ని కూడా మించి ఆ కొంచెం అహంకారం కూడా లేకుండా అంతటి పవిత్రతను మనం అలవర్చుకోగలిగితే ఆయనలాగా సచ్చిత్తానంద తత్వాన్ని, అప్పుడు ఆ శుద్ధ సత్వంలోకి వెళ్తాం. అది భగవతత్వం, సచ్చిత్తానంద తత్వం, మోక్షానికి అర్హత. కాబట్టి ఎప్పుడైతే ఈ త్రిగుణాలను సత్వగుణాన్ని కూడా ఆ రకంగా అధిగమించినప్పుడు, ఆ శుద్ధ సత్వంలోకి వెళ్ళినప్పుడు ఈ జన్మ మృత్యు జరా వ్యాధులనే చక్రం నుంచి విముక్తి చెంది ఈ జన్మలోనే అమరత్వాన్ని పొందుతారు. విముక్తో అమృతం అశ్నుతే, విముక్తులై అమృత తత్వాన్ని పొందుతారు అంటున్నారు. సో ఆ జనన మరణ చక్రాన్ని బంధాలు కాబట్టి శృంఖలాలు లాంటివి కాబట్టి ఈ 3 గుణాలని దాటితే ఆ శృంఖలాల్ని ఇలా తెంచుకోవచ్చు అని మనకి చిత్రంలో చూపిస్తున్నారు. తెంచుకోవడానికి ఏమిటి మార్గం అంటే ఈ భక్తుడు ఇలా భగవన్నామ జపంతో ఆ కల్మషాలన్నిటినీ తుడిచిపెట్టేసుకుని ఆ దివ్యమైన పవిత్రమైన స్థితికి వెళ్ళగలిగితే ఆ రకంగా అతను మరి భగవన్ ధామానికి అర్హుడవుతాడు అని ఇక్కడ ఈ చిత్రంలో కూడా చూపిస్తున్నారు. ఇదంతా విన్నాక అర్జునుడు అంటున్నాడు, ఇదంతా ఇప్పటి వరకు భగవంతుడే ఈ విషయాలన్నీ చెప్పారు. సో అర్జున ఉవాచ కైర్లింగైత్రీన్ గుణానీతాన్ అతీతో భవతి ప్రభో హిమాచార కథం చైతాన్ త్రీన్ గుణానతివర్తతే. అర్జునుడు మళ్ళాగానే ఈ విషయాలన్నీ వినగానే అర్జునుడు కూడా ఒక సందేహం వచ్చింది. ఏమని? ఈ ప్రకృతి త్రిగుణాలకు అతీతంగా వెళ్ళిన వాడి లక్షణాలు ఎలా ఉంటాయి, అతడు ఏ విధంగా ప్రవర్తిస్తాడు, అతను త్రిగుణాల బంధాలకు అతీతంగా ఎలా అవుతున్నాడు అని అడిగాడు. మరి అంటున్నారు కదా 3 గుణాలకు అతీతంగా వెళ్ళినప్పుడు జనన మరణ చక్రం నుంచి విముక్తి చెంది ఈ జన్మలోనే అమరత్వాన్ని పొందొచ్చు అని భగవంతుడు చెప్పారు కదా. సో ఈ శ్లోకంలో భగవంతుని ఎలా పొందాలో ఈ అధ్యాయంలో ఈ శ్లోకంలో కూడా మనం చూస్తున్నాం అన్నమాట. 3 గుణాలకు అతీతంగా వెళ్ళగలగాలి అన్నది. సో అందుకని అర్జునుడు ఈ 3 గుణాలకు అతీతంగా ఎలా వెళ్ళాలి,
వాళ్ళు ఏ రకంగా ఉంటున్నారు, వాళ్ళు ఏం ఫాలో అయ్యారు, వాళ్ళ లక్షణాలు ఏమిటి, ఎలా ప్రవర్తిస్తున్నారు, ఎలా అతీతులు అయ్యారు అని మనలాగే అర్జునుడు కూడా ఈ ప్రశ్నలు అడిగాడు. అప్పుడు భగవంతుడు ఏం చెప్పారు అంటే, భగవానుడు, ఓ పాండుకుమారా, ప్రకాశము, ఆసక్తి, మోహము కలిగినప్పుడు ద్వేషించనివాడు, అవి లేనప్పుడు కోరుకోనివాడు. అంటే బేసికలీ రాగద్వేషాలు లేనివాడు. మనందరికీ రాగద్వేషాలు ఉంటాయి కదా జనరల్గా మానవులకు. ఏదైనా కొన్ని విషయాల మీద రాగము అంటే ఇష్టము, కొన్ని విషయాల మీద ద్వేషం, ఇష్టం లేనితనం. అలాగే కొంతమంది మనుషుల పట్ల రాగము, కొంతమంది మనుషుల పట్ల ద్వేషము, ఇష్టం లేనితనం. సో ఎవరైతే ఈ రాగద్వేషాలు ద్వేషించని వాడు, కోరుకోనివాడు, అంటే రాగము ద్వేషము రెండూ లేనివాడు, భౌతిక గుణాల యొక్క అంటే ఏమిటి, అందరినీ సమత్వంతో చూడగలిగిన వాళ్ళు, అన్ని సమయాల్లో సమత్వంతో ఉండగలిగిన వాళ్ళు. ఏది జరిగినా ఇదేమిటి ఇలా జరిగిందని అని చిరాకు పడకుండా, ఆందోళన పడకుండా ఉండగలిగిన వాళ్ళు, అది సక్సెస్ఫుల్ అయితే నేను ఎంతో గొప్ప తెలివిగలవాడిని కాబట్టి ఇంత బ్రహ్మాండంగా చేశానని గర్వపడకుండా ఉండేవాడు, అన్ని సమయాల్లో సమత్వం అది. అలాగే అందరి పట్ల సమత్వం, అది రాగద్వేషాలు లేకుండా ఉన్న వాళ్ళ లక్షణాలు. భౌతిక గుణాల యొక్క ఈ ప్రతిచర్యల ద్వారా అస్థిరపడకుండా, మరి కలవరపడకుండా, ఏదైనా జరిగితే తటస్థంగా అంటే బ్యాలెన్స్డ్గా, అతీంద్రియంగా అంటే రియాక్ట్ అవ్వకుండా, ఇంద్రియాలు పెట్టే ప్రలోభాలకి గురి అయిపోయి ఆందోళనలు పడకుండా, ఆత్మలోని స్థితులై ఆనందాన్ని బాధని ఒకేలాగా చూసేవాడు, మట్టిని రాయిని బంగారాన్ని కూడా సమదృష్టితో చూసేవాడు, కావలసిన అవాంఛనీయమైన వాటికి రెండిటి పట్ల సమంగా ఉండేవాడు. అంటే మంచి అయినా చెడైనా ఏ పరిస్థితుల్లో అయినా ఒకే రకంగా ఉండగలిగిన వాడు. ప్రశంస అయినా నిందైనా, గౌరవం అయినా అగౌరవం అయినా సమత్వంతో ఉండేవాడు. మరి ఎవరైనా ప్రశంసించినా అతనికి ఒకటే, నిందించినా ఒకటే, గౌరవించినా ఒకటే, అవమానించిన అగౌరవంతో చూసినా ఒకటే, ఏది పట్టించుకోడు, అతనికి అన్నీ ఒకటే. స్నేహితుడు శత్రువు ఇద్దరినీ సమంగా చూసేవాడు. అన్ని భౌతిక కార్యకలాపాలు త్యజించినవాడు. అంటే ఈ ప్రాపంచిక లాభాలతో కూడుకున్న విషయాలు పట్ల ఆసక్తి లేనివాడు. ఇతను ప్రకృతి గుణాలను అధిగమించిన వాడని చెప్తారు. సో మీరు గుర్తుంటే మనం ఇవే లక్షణాలు ఆల్మోస్ట్ ఇంకా ఈ మధ్య చూసాం. ఎక్కడ చూసామో ఎవరైనా చెప్పగలరా? ఈ లక్షణాలన్నీ మనకి ఓహో ఇది ఎక్కడో విన్నట్లే ఉందే ఈ లక్షణాలు అనే థాట్ రావాలి మనం వినగానే. ఇక్కడ మనం జ్ఞానయోగంలో ఉన్నాము, వీటిని ఏమంటాము అంటే స్థిత ప్రజ్ఞుల లక్షణాలు. జ్ఞానయోగం కాబట్టి స్థిత ప్రజ్ఞులు అంటే మైండ్ కంట్రోల్గా బ్యాలెన్స్డ్గా ఉండగలిగిన వాళ్ళు ఎలా ఉంటారు, ఈ మూడు గుణాలని అధిగమించి, సో ఆ గుణాలను కంట్రోల్ చేసుకుని ఇలా ఉంటున్నారు కాబట్టి వాళ్ళు ఆ జ్ఞానంతో ఉండి ఈ రకమైనటువంటి మనస్తత్వాన్ని పొందారు, ఆ విచక్షణ జ్ఞానం తెచ్చుకుని. కాబట్టి ఇక్కడ వీళ్ళని స్థిత ప్రజ్ఞులు అంటే వాళ్ళ మైండ్ని కంట్రోల్ చేసుకుని ఎలా ఉంచుకోవాలో తెలిసిన జ్ఞానం ఉన్నవాళ్ళు అని అర్థం. స్థిత ప్రజ్ఞులు ఏ రకంగా ఉండాలో తెలిసిన విజ్ఞులు అని అర్థం అనమాట. అంటే ఆ జ్ఞానం ఉన్నవాళ్ళు అని. ఈ లక్షణాలని ఎక్కడ చూసాం మరి, అఘోరమైన గౌరవమైన, ప్రశంస అయినా నిందైనా, శత్రువు అయినా మిత్రుడైనా, ఇష్టం లేనిదైనా ఇష్టమైనదైనా ఏదైనా సమంగా ఉండేవాళ్ళు అనే లక్షణాలని మనం ఎక్కడ చూసాం? ఎవరు భక్తి చెప్పండి? యోగం. భక్తి చెప్పండి. యోగం మాతాజీ. వెరీ వెరీ గుడ్. భక్తి యోగంలో చూసాం. భక్తి యోగంలో ఎవరి లక్షణాలని చెప్పుకున్నాం అవి? 18 days క్లాస్ వాళ్ళు ఎవరైనా చెప్పగలరా ఈ ఆన్సరు? భక్తి యోగంలో చూసాం. భక్తి యోగం ఎన్నోది? 12వ అధ్యాయం. ఈ రోజు ఎన్నోది? 14వ అధ్యాయం. అంటే నిన్నగాక మొన్నే చూసాం జస్ట్ మనం ఆ లక్షణాలు కదా. ఎవరి లక్షణాలని చెప్పుకున్నాం వాటిని? మరి ఎవరికి ఆ విషయం గుర్తులేదా? గోస్వామి మాతాజీ. గోస్వాములని కూడా అనొచ్చు, ఆ పేరు కూడా అనొచ్చు. ఎందుకంటే ప్రహ్లాదుడు. ప్రహ్లాదుడు కరెక్ట్. ఎగ్జాంపుల్స్, వీళ్ళంతా ఎగ్జాంపుల్స్. జనరల్ టర్మ్ ఏంటి? ఎవరి లక్షణాలను చూసాం. ఇప్పుడు ఇక్కడ మూడు గుణాలకు అధిగమించిన వారి
అధిగమించిన వాళ్ళ లక్షణాలు, ఈ 3 గుణాలని అధిగమించిన వాళ్ళ లక్షణాలు ఎలా ఉంటాయి అని అర్జునుడు అడిగితే భగవంతుడు చెప్పారు. సో వీళ్ళని మనం అందుకే స్థిత ప్రజ్ఞులు అంటూ ఉంటారనమాట జనరల్గా. సో సత్వరజస్తమో గుణాలను అధిగమించి శుద్ధ సత్వంలోకి వెళ్ళిన వాళ్ళ లక్షణాలు ఇలా ఉంటాయి అంటున్నాం. అంటే మనం ప్రత్యేకంగా ఎగ్జాంపుల్స్ చెప్పడం లేదు, జనరల్గా ఇలా 3 గుణాలని అధిగమించిన వాళ్ళ లక్షణాలు అని చెప్పుకుంటున్నాం. సో అక్కడ మరి ఈ లక్షణాలని 12వ అధ్యాయంలో ఎవరి లక్షణాలుగా చూసాం మనం. 12వ అధ్యాయం భక్తి యోగం కదా, అక్కడ మనకి భక్తిలో దశలన్నీ చూసాం కదా, అనన్య భక్తి, సాధన భక్తి, అవన్నీ చెప్పిన తర్వాత ఎవరి లక్షణాల గురించి చెప్పారు భగవంతుడు అక్కడ? సత్వగుణం. గుణాలు రాలేదు, అది భక్తి యోగం. గుణాలనేవి ఇక్కడ మనకి జ్ఞానయోగంలో గుణాలనేవి ఇక్కడ వచ్చాయి. మనం 3 గుణాలు 14th చాప్టర్లో చూస్తున్నాం కాబట్టి 3 గుణాలకి అతీతంగా వెళ్తే మనకి భగవంతుడు ఈ లక్షణాలు ఉంటాయి, అప్పుడు వాళ్ళు భగవత్ ప్రాప్తికి అర్హులు అని చెప్తున్నారు. మరి భక్తి యోగంలో మనం దేనిని గురించి చూసాం? భక్తిని గురించి చూసాం. సో ఎవరి లక్షణాలు అని చెప్పారు భక్తి యోగంలో? అవి మనం చూసిన లక్షణాలు భక్తి యోగంలో మనం ఎవరిని గురించి చూసాం, దేనిని గురించి చూసాం? సాత్వికుల మాతాజీ. మళ్ళీ మనం గుణాల్లోకి వెళ్తున్నాం. సాత్వికుల అంటే భక్తి యోగం అనేది సత్వగుణం ఉంటేనే భక్తి కూడా వస్తుంది, అది కరెక్టే. కానీ మనం అక్కడ దేనికి ప్రాధాన్యత ఇచ్చాం? మరి అన్నిటికీ భక్తి యోగం అంటున్నాం, జ్ఞానయోగం అంటున్నాం, కర్మయోగం అంటున్నాం. భక్తి యోగంలో దేనికి ప్రాధాన్యత? పేర్లోనే ఉంది కదా, భక్తికి కదా ప్రాధాన్యత. మరి జ్ఞానయోగంలో జ్ఞానానికి ప్రాధాన్యత, కాబట్టి జ్ఞానం అంటే ఈ గుణాల గురించి ఇవన్నీ తెలుసుకోవడం మనం చెయ్యాలి. అందుకని జ్ఞానయోగంలో మనం ఇవన్నీ చూస్తున్నాం. మీకు మళ్ళీ చూపిస్తున్నాను. అందుకని భక్తి యోగంలో శుద్ధ భక్తుల లక్షణాల కింద అద్వేష్ట సర్వభూతానాం మైత్ర కరుణ ఏవచ నిర్మమో నిరహంకార సమ దుఃఖ సుఖ క్షమి అన్నాం. అంటే అన్ని జీవుల పట్ల ద్వేషం లేని వాళ్ళు, మిత్రుత్వంతో, కరుణతో, నిర్మలంగా, నిరహంకారంతో, సుఖ దుఃఖాలను సమంగా చూస్తూ, క్షమి ఓర్పుతో, సంతుష్ట సతతం ఎల్లప్పుడూ తృప్తితో ఉండటం, ఎటువంటి పరిస్థితుల్లో అయినా మయర్పిత మనోబుద్ధి, బుద్ధిని మనసును భగవంతుడికి అర్పించడం భక్తి యోగం కాబట్టి. కానీ లక్షణాలు ఇవే లక్షణాలు. అలాగే ఇంకా ఏం చెప్తున్నారు మరి? ఎప్పుడూ ఉద్వేగానికి గురి కానివాడు, సుఖాల్లో బాధల్లో ఒకేలాగా ఉంటూ భయ ఆందోళనలు లేకుండా ఉన్నవాళ్ళు. అలాగే మరి పవిత్రులు, దక్షత, ఉదాసీనం, కలతలు లేకుండా, స్వార్థ చింతన లేకుండా వ్యవహారాల్లో, మరి లౌకిక సుఖాల పట్ల ఆనందించకుండా, ప్రాపంచిక కష్టాల పట్ల బాధపడకుండా, నష్టం జరిగినా బాధపడరు, లాభం కోసం ప్రాకులాడరు, శుభ అశుభ రెండింటిని లో కూడా ఒకే రకంగా ఉంటారు. ఇవన్నీ కూడా మరి సేమ్ లక్షణ. శత్రుమిత్రులతో సమభావం, గౌరవం అగౌరవం, వేడి చలి, ఆనందం బాధ, కీర్తి అపకీర్తి పట్ల సమభావం ఉన్నవాడు అని మనం ఇక్కడ చూసాం. దేనితో అయినా సంతృప్తి పడేవాడు. సో అవే లక్షణాలను మనం మళ్ళీ ఇక్కడ చూస్తున్నాం. ఏది మరి? ఎవరిని ద్వేషించని వాడు, రాగద్వేషాలు లేకుండా, మరి భౌతిక గుణాల యొక్క ఈ ప్రతిచర్యలతో అస్థిరపడకుండా, అంటే ఈ గుణాలు మనకు కలిగించే ఆందోళనలతో బ్యాలెన్స్ లేకుండా రియాక్ట్ అయి మనకి ఏదైనా ఆందోళన కలగానే చిరాకు, కోపము, దుఃఖము ఇవన్నీ వచ్చేస్తూ ఉంటాయి. అవి లేకుండా ఎప్పుడు స్థిమితంగా, కలవరపాటు లేకుండా, తటస్థంగా అంటే బ్యాలెన్స్డ్గా, అతీంద్రియంగా అంటే ఇంద్రియ ప్రలోభానికి గురి కాకుండా ఆత్మలోనే స్థితుడై ఆనందం బాధని ఒకేలాగా చూసేవాడు, మట్టి రాయి బంగారాన్ని సమదృష్టితో చూసేవాడు, కావలసింది జరిగినా ఇష్టం లేనిది జరిగినా సమంగా ఉండేవాడు, ప్రశంస అయినా నిందైనా, గౌరవమైన అగౌరవమైన, స్నేహితుడైన శత్రువైనా ఒకేలాగా చూసేవాడు. మరి ఇవే లక్షణాలు కదా మనం చూసింది. ఇవి స్థితప్రజ్ఞులు జ్ఞానంతో 3 గుణాలకు అతీతంగా వెళ్ళగలిగినప్పుడు ఈ లక్షణాలని జ్ఞానం ద్వారా తెచ్చుకుంటాం. ఇదే లక్షణాలని భక్తి ద్వారా మనం ఇక్కడ శుద్ధ భక్తులు తెచ్చుకోగలిగారు, శుద్ధ భక్తుల లక్షణాలు. సో మార్గం ఏదైనా ఇక్కడ పాయింట్ ఏమిటంటే, భక్తి మార్గంలో వెళ్ళినా, జ్ఞాన మార్గంలో వెళ్ళినా, ఆఖరికి కర్మ మార్గంలో వెళ్ళినా పరిపూర్ణ స్థితి వచ్చేసరికి ప్రతి వాళ్ళకి ఇవే లక్షణాలు వస్తాయి అని అర్థం అన్నమాట.
సో అది ఇక్కడ పాయింట్. అందుకే మనం ఈ లక్షణాలని ప్రతి చోట చివర్లో చూస్తున్నాం, ప్రతి మార్గంలో కూడా. సో గమ్యాలు వేరైనా మార్గాలు వేరైనా గమ్యం ఒక్కటే. ఏమిటి అంటే ఆ భగవంతుని చేరుకోవడానికి ఇదే స్థితికి రావాలి. ఈ స్థితికి వస్తేనే భగవంతుణ్ణి పొందే అర్హత వస్తుంది. కాబట్టి ఆ సచ్చిత్తానంద స్థితి యొక్క లక్షణాలు ఎలా ఉంటాయంటే ఇలా ఉంటాయి. సో 3 గుణాలకు అతీతంగా వెళ్ళడం అంటే ఆ శుద్ధ సత్వంలోకి వెళ్ళడం. సో ఆ శుద్ధ సత్వమే శుద్ధ భక్తుడి యొక్క తత్వం. సో ఏమిటి ఆ తత్వం? ఆ శుద్ధ సత్వం ఏమిటి, శుద్ధ భక్తుడి తత్వం ఏమిటి అంటే ఈ లక్షణాలు అన్నమాట. అది. సో ఆ విషయాన్ని మనం అర్థం చేసుకోవాలి. ఓకే. సో ఈ త్రిగుణాలను అధిగమించిన వ్యక్తి యొక్క లక్షణాలు మళ్ళీ చూద్దాం. సో శుద్ధ భక్తుల లక్షణాలు కూడా ఇవే. సమస్థితి అంటే ఎటువంటి పరిస్థితుల్లో అయినా ఒకే రకంగా ఉండడం, బ్యాలెన్స్డ్. తటస్థం అంటే ఏదైనా జరిగితే ఉప్పొంగిపోవడం, ఇంకేదన్నా ఇష్టం లేని బాధ కలిగించేది జరిగిందని కృంగిపోవడం లేకుండా బ్యాలెన్స్డ్గా ఉండడం. ఉద్వేగాలకు ఉదాసీనంగా ఉండడం, అలా ఎమోషనల్గా రియాక్ట్ అయిపోకుండా చక్కగా బ్యాలెన్స్డ్గా ఉండడం. పరిత్పన అంటే రియాక్ట్ అవ్వకుండా ఉండడం, అసూయ లేకుండా ఉండడం. ఇక ప్రవర్తన ఎలా ఉంటుంది ఇలాంటి వాళ్ళ ప్రవర్తన అంటే అన్ని పరిస్థితుల్లో సమత్వం. ప్రశంస అయిన, నిందైన, గౌరవమైన, అవమానమైన, ఆనందమైన, దుఃఖమైన, కావలసింది జరిగిన, ఇష్టం లేనిది జరిగిన ఒకే రకంగా ఉండగలగడం. మరి ప్రతి ఒక్కరితో కూడా సమంగా వ్యవహరించడం అంటే మిత్రుడైన, శత్రువైన, మట్టి రాయి బంగారమైన, అలాగే ఎల్లప్పుడూ విచిత్రంగా వ్యవహరించడం అంటే ఇక అసూయలు అవి లేకుండా వాళ్ళు భక్తితో మరి సన్మార్గంలో ఉండడం, ఆధ్యాత్మిక అభ్యాసాలలో దృఢంగా ఉండడం. మాంచయో అవ్యభిచారేణ, ఇది కూడా మరి ఇది లాస్ట్ శ్లోకం. ఈ శ్లోకంలో కూడా అంటే లాస్ట్ కాదు, ఆల్మోస్ట్ లాస్ట్, భగవంతుడిని చేరుకునే మార్గం ఏమిటో ఫైనల్గా చెప్తున్నారు. మాంచయో అవ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మభూయాయ కల్పతే. ఇలా నిశ్చలంగా ఈ మార్గంలో ఈ భక్తి ఈ మార్గంలో ఉన్న వాళ్ళు సగుణాన్ సమతీత్యైతాన్ 3 గుణాలను కూడా అధిగమించి బ్రహ్మభూయాయ కల్పతే బ్రహ్మన్ స్థితికి వస్తారు. అంటే ఆ సచ్చిత్తానంద స్థితిని వాళ్ళు ఎక్స్పీరియన్స్ చేయగలుగుతారు, ఆ నిత్య శుద్ధ బుద్ధ తత్వాన్ని అంటున్నారు. సో అన్ని పరిస్థితుల్లోనూ నిశ్చల భక్తిలో నిమగ్నమైన వాళ్ళు అంటే ఎలాంటి సిచ్యువేషన్లో కూడా నీ నిశ్చలత్వాన్ని కోల్పోకూడదు. మనం చూడండి చాలాసేపు నిశ్చలంగానే ఉండగలుగుతాం, కానీ ఏదైనా మరీ తీవ్రంగా బాధించినప్పుడు మనం వెంటనే ఇమోషనల్ అయిపోతాం, మన రియాక్షన్ మారిపోతుంది. కానీ వీళ్ళు అలా కాదు, ఏ పరిస్థితుల్లో అయినా వాళ్ళు పూర్తిగా ఈ భక్తి ఈ మార్గంలోనే వాళ్ళు నిశ్చలంగా నియుక్తులై ఉంటారు. సో అలాంటి వాళ్ళు ఈ భౌతిక ప్రకృతి గుణాలన్నింటినీ కూడా అధిగమించి ఆ బ్రహ్మమని స్థితికి వస్తారు. అంటే ఈ 3 గుణాలు ఆడించిన ఆటలన్నిటికీ కూడా దాటి వాళ్ళు పైకి వెళ్ళగలుగుతారు, ఈ గుణాల యొక్క ప్రభావం నుంచి బయటపడగలుగుతారు. అంటే మరి అప్పుడు ఆ భగవంతుణ్ణి వాళ్ళు పొందగలుగుతారు అని అర్థం. సో ఈ 3 గుణాలు అధిగమించిన వ్యక్తికి పర్యవసానం ఏమిటంటే ఆ బ్రహ్మణ స్థితికి వస్తారు, వాళ్ళ ఆత్మతత్వాన్ని తెలుసుకోగలిగి. బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య అవ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్య ఏకాంతికస్య చ. సో ఆ బ్రహ్మంలోకి వస్తారు 3 గుణాలని అధిగమిస్తే అన్నారు కదా. ఆ బ్రహ్మం అనేది ఎలా ఉంటుంది అనేది ఇక్కడ వర్ణిస్తున్నారనమాట. బ్రహ్మణో హి ప్రతిష్ట అహం, ఆ బ్రహ్మంలో నేనే ప్రతిష్ఠుడనై ఉన్నాను, బ్రహ్మం అంటే నేనే అంటున్నారు. అమృతస్య అవ్యయస్య చ, అమృతతుల్యం అవ్యయం నాశనం లేనిది అది మరి భగవంతుడు కదా, ఆయన అమృతుడు నాశనం లేనివాడు. శాశ్వతస్య చ ధర్మస్య, శాశ్వతుడు మరి మనం అన్నది సత్ అంటే నిత్యము శాశ్వతము మార్పు లేనిది అని చూసాం కాబట్టి అది శాశ్వతం, మార్పు లేనిది నిత్యమైనది కాబట్టి శాశ్వతం. ఆయన శాశ్వతస్య చ ధర్మస్య, ధర్మవంతమైనది. సుఖస్య, అది సుఖం ఎందుకు, మన లగ్జరీ సుఖాలు కాదు, సత్ చిత్ కలిస్తే వచ్చే ఆ దివ్యమైన ఆనందం, బ్లిస్ అంటాం ఇంగ్లీష్లో, ఆనందం, నిత్యానందం, బ్రహ్మానందం, దివ్యానందం, మహదానందం అని రకరకాలుగా వర్ణించుకోవచ్చు అనమాట. అంటే ఈ భౌతిక కష్టాలు ఏమీ కూడా ఈ ఆనందాన్ని
తగ్గించలేవు. అటువంటి ఆనందం అన్నమాట అది. ఏదొచ్చినా కూడా తరిగిపోని, ఏది జరిగినా తరిగిపోని ఆ ఆనందమే ఆ సచ్చితానందంలోని ఆనందం. సో అది ఆ ఆనందంలో నుంచి వచ్చే ఆ సుఖం, కాంతి, ఆ ప్రకాశత్వం, ఇవన్నీ కూడా ఆ బ్రహ్మానికి క్యారెక్టరిస్టిక్స్, లక్షణాలు. ఆ బ్రహ్మానికి నేనే మూలాన్ని, అందులో నేనే ప్రతిష్టాహం అంటున్నా, నేనే ప్రతిష్ఠుడనే ఉన్నా. సో అమృతతుల్యం, అవ్యయం, శాశ్వతం, ధర్మవంతం, సహజానందానికి స్థితి. ఏమిటి సహజానందం అంటే? మన ఆత్మ, దానికి సహజంగానే సచ్చితానంద లక్షణం ఉన్నది, మనలో ఉంది, తెలియడం లేదు. ఎందుకు? కోరికల వల్ల, ఈ సత్వరజస్తమో గుణాల ప్రభావం వల్ల. అందుకని ఎప్పుడైతే ఈ సత్వరజస్తమో గుణాల ప్రభావాన్ని అధిగమించి పైకి తట్టుకుని దాటగలుగుతామో మనం మన ఆత్మతత్వంలో ఉన్న సహజానందాన్ని అనుభవించగలుగుతాం. అందులో ప్రతిష్ఠితమైన ఆ బ్రహ్మతత్వంలో ఉన్నది ఎవరు అంటే నేనే అంటున్నారు భగవంతుడు అన్నమాట. ఆ రకంగా మనం భగవంతుడిని ఎక్స్పీరియన్స్ చేయగలుగుతారు ఎవరైతే ఈ 3 గుణాలను అతి అధి అధిగమించి ఆ పైన ఉన్న శుద్ధ తత్వంలోకి వెళ్ళగలుగుతారు. కాబట్టి మనకి ఈ బాడీ ఉన్నప్పుడే నెక్స్ట్ జన్మకు సిద్ధం కావాలి అంటున్నారు. ఎందుకంటే మన యొక్క ప్రవర్తన, మనకి బంధాలను కలిగించేది ఎవరు అంటే మనం చేసుకున్న ఎంపికల వల్లే మనమే కలిగించుకుంటున్నాము. కొంతమంది ఏదైనా బాధల్లో ఉన్నప్పుడు అబ్బా ఈ జీవితం ఎండ్ అయిపోతే ఈ బాధలన్నీ పోతాయి అనుకుంటూ ఉంటారు. కానీ అది కాదు మార్గం. భగవంతుని చేరుకోవడానికి సరి అయిన మార్గాన్ని వెతుక్కోవాలి. ఈ 3 గుణాలను మనల్ని ఎప్పుడు కూడా బందీలను చేస్తాయి. మరి ఈ 3 గుణాలకు అతీతంగా వెళ్ళగలిగితే మనకి విముక్తి అనేది వస్తుంది అని చెప్పారు. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. ఈ గీత పాఠంలో మనం నేర్చుకున్నది ఏంటి అంటే, ఎప్పుడు కూడా ఈ భక్తి మార్గంలో ఉంటూ ఈ భౌతిక గుణాల సంగత్వం నుంచి మనం సులభంగా బయటపడగలము. ఎల్లవేళలా అంటే ఈ భౌతిక గుణాల సాంగత్యంలో నుంచి ఈ 3 గుణాల నుండి మనం విడుదల పొందగలిగినప్పుడు, ఈ ఈ శుద్ధ భక్తుల శుద్ధ తత్వంలోకి వెళ్ళగలిగినప్పుడు మరి మనం ఆ సచ్చిత్తానందం తెలుసుకుని భగవంతుణ్ణి పొందగలం. అంతేకాకుండా ఎల్లవేళలా భగవత్ సాంగత్యంలో ఉండడం వల్ల ఈ ఉన్నతమైన లక్షణాలను పొందగలం. సో ఎప్పుడు భగవంతుణ్ణి స్మరించడం వల్ల మనకు ఈ గుణాలను అధిగమించే శక్తి కలుగుతుంది, ఆ ఉన్నత లక్షణాలు వస్తాయి. తద్వారా మనం ఈ గుణాలను దాటగలుగుతాం అని చెప్తున్నారు. సో ఇది ఈరోజు గుణత్రయ విభాగ యోగము అని మనం చూసినటువంటి ఈ 14వ అధ్యాయం. రేపు 15వ అధ్యాయంలో